จ้วยกั๋น มาไปมาหาสู่กั๋น จึงทำหื้อหญ้างอกเจริญงอกงามน้ำใสใจ๋จริง ถ้าดินแห้งหญ้าก็ต๋ายหมด ข้อนี้ฉันใด มนุษย์ในสังคมก็ฉันนั้น ต้องเปิ้งปาอาศัยกั๋นจึงอยู่ได้ ป่าพึ่งพานพยัคฆ์ร้ายราวีนะ ป่าพึ่งพานพยัคฆ์ร้ายราวี เสือพึ่งไพรพงพีเถื่อนถ้ำ ความชั่วพึ่งความดีเท็จจริงนา เรือพึ่งแรงน้ำ น้ำหากรู้คุณเรือนะ เพราะฉะนั้นเฮาต้านตังหลายก็ต้องอาศัยกั๋น ดังนั้นพิจารณาหื้อดีว่าคนเฮาเกิดมาในโลกนี้ จ๋ำเป๋นตี้จะต้องสัมพันธ์เกี่ยวข้องกั๋น สังคมจะมีความสงบสุขได้ ก็เพราะว่าคนในสังคมมีความสมัครสมาน สามัคคีกั๋น ต่างเปิ้งปาอาศัยกั๋น มีไมตรีจิตมิตรภาพต่อกั๋น จ้วยเหลือจุนเจือกั๋น จะทำหื้อสังคมมีความสุข สดใสน่าอยู่ ตางพระพุทธศาสนา พระพุทธเจ้าทรงสอนธรรมะเรื่องเครื่องยึดเหนี่ยวน้ำใจ๋ อันเป๋นก๋านสืบสานสายใยฮักของกั๋นและกั๋นไว้หมวดนึ่ง เปิ้นฮ้องว่าสังคหวัตถุสี่ประก๋าน สังคหวัตถุสี่ประก๋านก็คือ นึ่ง รู้จักให้ คือฮู้จักหื้อ ก๋านแบ่งปั๋น เป๋นคนมีน้ำใจ๋ บ่ขี้จิ๊ บ่ตระหนี่ บ่ขี้เหนียว พริกมีบ้านเหนือ เกือมีบ้านใต้ น้ำใจ๋มีทั่วหล้า ปื๊นบ้านล้านนา หริภุญชัย โยนกนคร และนครนพบุรี และเขลาง ความฮักมาเพราะน้ำใจ๋มี ความฮักหนีเพราะน้ำใจ๋หมด ความฮักหดเพราะน้ำใจ๋แห้ง ความฮักมาเพราะน้ำใจ๋มี ความฮักหนีเพราะน้ำใจ๋หด น้ำใจ๋หมด ความฮักหดเพราะน้ำใจ๋แห้ง นะ มี หมด หด แห้ง นะญาติโยม น้ำใจ๋ทำหื้อเกิดความฮัก ความฮักเกิดขึ้นแล้ว ความสามัคคีก็ตวยมา ความฮักมีความสามัคคีมา ความฮักมีความสามัคคีมา ความฮักโรยราเพราะบ่มาสามัคคี ความฮักตี้เฮาต้านตังหลายได้มีโอกาสสร้างสิ่งตี้ดีตี้งาม ปรากฏแก่ตั๋วตนเฮาต้านตังหลายนั้น ก็เพราะว่าเฮาต้านตังหลายนั้นบ่เข้าใจ๋ในความฮัก ความเคารพ ความนับถือซึ่งกั๋นและกั๋น เพราะถือว่าความฮักเป๋นสิ่งตี้ทำหื้อสดสวย สดใส จิตใจ๋เบิกบาน บางคนปอฮู้จักกั๋นคนนั้นคนนี้ อยู่กั๋นไป อู้กั๋นไป ทักทาย ปอได้ยินเรื่องบ่ดี บ่งาม บ่เหมาะ บ่ควรเข้ามา ยังบ่ตันได้ว่า ยังบ่ตันได้ไตร่ตรองเตื้อ โง่ บ้า โกหก ตอแหล ตลบตะแลง ลิ้นสองแฉก อย่างอั้นอย่างอี้ว่ากั๋นไปแล้ว บางคนนี่แต่งก้าหน้าก้าต๋า บ่เกยแต่งใจ๋ ฟังธรรมะไป อย่างกลุ่มไลน์ของเฮาต้านตังหลายตี้มีกลุ่มในกลุ่มไลน์นี่นะ บางเตื้อ โอ้ย ส่งเข้ามาหยับหยับหยับนะพ่อนะ แต่ว่าก็ได้หันญาติโยมบางคนก็หื้อข้อเสนอแนะว่า ทำเป๋นอัลบั้มเอาก่ะญาติโยมเอ๋ย ทำเป๋นอัลบั้มเข้าไปก่ะ สี่ภาพ ห้าภาพ อาตมาภาพยังทำเป๋นอัลบั้มเลย ส่งทุกวันนะ แต่ส่งแล้วอ่านเหียก่อน ไตร่ตรองเหียก่อน บ่ใจ้ว่าเฮาทำได้ก็ บางทีบางครั้งเฮาเป๋นจะไปหื้อมันเข้าทำนองตี้ว่า เอาเป้ามา เป้าห้าวมาขายสวน เณรสอนสังฆราชนะ กำสองกำนี่เป๋นกำตี้ลึกสุขุม คัมภีรภาพ บ่เจ้าหัวขาวหัวดำ บ่ว่าบวชเมินบวชจ๊า บ่ว่าเกิดก่อนเกิดทีหลังอะ ถ้ามีความเข้าใจ๋ ตี๋ธรรมะหื้อแตกอะญาติโยม เอาเป๋นนักขบคิด บ่ใจ้ว่าคิดจ่ม คิดซ้ำ คิดกระแทกแดกดัน กระแนะกระแหนคนนั้นคนนี้ อาตมาภาพก็ถือว่าส่วนนึ่งได้ส่งทุกวันน่ะ ส่งเป๋นอัลบั้มนะ ส่งเข้าไปเป๋นอัลบั้มจะดี บางคนนี่เพ้อละลาบละล้วงละเลอะเทอะนะ บางทีบางครั้งก็อย่างแม่โยมแม่บางท่านเปิ้นบอกว่าขี้คร้านลบ ก็ถูก เพราะว่าเกินพอดีนะ บางคนนี่วันค่ำนะพ่อนะ บ่ใจ้ว่าอั้นว่าอี้ดี ดี ถามว่าดี ถ้าท่านบ่มีก๋านมีงานเนี่ยนะ คือว่างเกินพอดีอะ บ่ฮู้ก๋านฮู้งาน บ้านจองหอเฮือนเฮาบ่ได้ทำหยังกะ วันค่ำวันค่ำ ส่งเจ๊ากะ อ้าว เกิ่งตอนเหียเตื้อกะ เนี่ย บ่ส่งวันเดียวครั้งละ คนอื่นก็จะได้ข่าวด่วนข่าวหยังกะ ข่าวสารงานบุญกะ กัลยาณมิตรคลื่นของเฮากะ กัลยาณมิตรในกลุ่มไลน์ของเฮากะ เจ็บไข้ได้ป่วย เจ็บไข้ได้อันนั้น ไปไหนมาเหมือนกั๋น มันภาพมันนัก ตี้สำคัญ สำคัญนึ่ง จะบอกหื้อเนาะ บ่ใจ้ว่าเณรสอนสังฆราช อย่างอาตมาภาพเคยทำอะ ไปแสดงธรรมตี้ไหน งานศพ งานขาวดำ งานเข้ากรรม งานอันนั้นอันนี้ตี้ไหน ป้ายงาน เจ้าภาพตี้เปิ้นจุดธูปจุดเตียน พระเจ้าพระสงฆ์ตี้เปิ้นมาร่วมงาน ตลอดจ๋นญาติโยมสาธุชนตี้เปิ้นมาร่วมงาน เอาตี้สำคัญสำคัญ เป๋นกรณี เปิ้นฮ้องว่า กรณีศึกษาก็ปอ วัดหั้นตี้หั้น อันนี้อันนั้นก็ปอ แล้วตี้สำคัญสำคัญจะดีมากนะ บ่ใจ้ว่าอวดฮู้ บ่ใจ้ว่าเป๋นอวดฉลาด ติเพื่อก่อ ล้อเพื่อพัฒนา ใจ๊ปัญญาตี้ตั๋วมี เสนอเพื่อพิจารณา แนะให้ทำ นำให้คิด สาธิตหื้อนำไปประพฤติปฏิบัติ ถ้าเฮาฮักกั๋นนะ ถ้าเฮาฮักกั๋น ถ้าเฮาว่า โอ้ ต้านมหาอวดฮู้ ต้านมหาอวดหลวก ตั๋วเก่าก็ส่งเหมือนกั๋นนะ อาตมาภาพก็บ่ได้ว่านะ มันนานาจิตตัง ต่างคนต่างมอง แต่ทั้งนี้ทั้งนั้น โยมแม่ โยมป้อ โยมครูบาอาจ๋ารย์บางรูปเปิ้นก็ว่าไว้ดีแล้ว ธรรมะนี่มันบ่ใจ้เป๋นอันตราย แต่บางทีมันมากเกินไปก็เฝือ น้ำต๋าลถ้ามันนักเกินไป มันก็จะเป๋นโรคหั้นโรคนี่ กิ๋นหวานนำไปก็เป๋นโรคเบาหวานเนาะ เป๋นกรรม เป๋นสิ่งต่างๆ ตี้เฮาต้านตังหลายจะต้องไตร่ตรองพินิจพิเคราะห์ ถ่องแท้ เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ เพราะฉะนั้น ติเพื่อก่อ ล้อเพื่อพัฒนา เพื่อความสบายเนาะ ต๋อนเจ๊าส่งกั๋นเนี่ย ธรรมดาเนี่ย ญาติโยม เฮาส่งกั๋นต๋อนเจ๊า 7 โมงเกิ่ง 8 โมงเนี่ย เฮาจะต้องทำงานเนาะ โยมแม่อุ๊ย ป้ออุ๊ย ป้อลุง แม่ป้า อาวอา ตายายตังหลาย เปิ้นก็จะต้องทำงาน อาตมาภาพก็ทำงานเหมือนกั๋น เป๋นเจ้าอาวาสเนี่ย ล้างห้องส้วมน่ะ ยันวิหาร อุโบสถ ศาลาก๋านเปรียญ พระเณรกิ๋นข้าวงายแล้วเจ๊าเนาะ ฉันข้าวเจ๊า 6 โมง 45 เณรก็ไปโฮงเฮียน ตื่นตั้งแต่ตี 3 ปายแล้ว หันอยู่ ต้านพระครูออก ต้านอาจ๋ารย์นันท์ออก ครูบาอาจ๋ารย์ออกก็ฟังอยู่ เปิด สะดุ้งตื่นปุ๊บ เสียบปลั๊กปั๊บ เฮาก็สุมาเต๊อะ ถ่ายหนักถ่ายเบา ดื่มน้ำ ฉันน้ำ ทำหั้นทำนี่ เปิ้นฮ้องว่าเอ็กซ์ไซส์ ยกแข้งยกขา ไหว้พระสวดมนต์ส่วนตั๋ว ตี 4 เกิ่ง ตีระฆังเนี่ย ฉันข้าวงายเจ๊าเรียบร้อย เฮาอาจจะพักสัก 20 นาทีกา พักสายต๋าเถอะหนา ท่านผู้มีพระคุณทั้งหลาย สัก 20 นาที เจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ เปิ้นบอกว่า ฉันเช้า ถ้าละหันข้าวเช้าแล้ว ถ้าเราสูงวัย 50 กว่าขึ้นไปเนี่ย ต้องพักซะสัก 20 นาที หมายความว่ามันบางเม็ดข้าว มันเปิ้นฮ้องว่ายายเม็ดข้าวเนาะ ยายเม็ดข้าว สัก 20 นาทีก็พอละ ถ้าเลยนั้นบ่ดี น้ำลายย้อย พักยายเม็ดข้าว 20 นาที เลย 20 นาทีน้ำลายย้อยนะ เปิ้นว่าจาอี้นะ อาตมาภาพก็เสนอ ส่วนก๋านส่งข้อความในธรรมะในกลุ่มไลน์กลุ่มพระตังหลายนี่ก็พยายาม มันบ่เกิน 20 ถ้าเฮาลงในไลน์ไทยนะ ไลน์ไทยนะก็ทำเป๋นข่าวว่า วันนี้ วันนั้น วันนี้ อย่างอาตมาภาพนี่ว่าประจ๋ำอะ พรุ่งนี้วันพระ วันนี้วันพระเนี่ยว่าอยู่เป๋นประจ๋ำอะ หลายปี๋ตี้ผ่านมา บ่ใจ้อวดฮู้เนาะ ติเพื่อก่อ ล้อเพื่อพัฒนา แนะหื้อทำ นำหื้อคิด สาธิตหื้อนำไปประพฤติปฏิบัติ แม้แต่ไลน์เฟซเหมือนกั๋นนะ ผ่อเอาไว้เลย จ๋ำเอาไว้เลย จื้อเดียวนะ เปรียญเอกวัดลาดเนี่ย ผ่อเอาไว้เลย แอดเข้ามาได้นะ บ่ได้ปิดบัง บ่ได้อำพราง บ่ได้หน้าลับหน้าไหว้หลังหลอก บ่ได้กิ้งกอกหลอกลวง จริงใจ๋ จริงจัง แล้วก็จริงแท้ โดยสัจจะสัญญา บางทีบางครั้งครูบาอาจ๋ารย์แล้วก็ดี ญาติโยมบางคนก็ดี บ่ฮู้พฤตินิสัย เถิงวันนี้ฮู้ว่าผิดก็คือผิด ถูกก็คือถูก ถูกต้องมากกว่าถูกใจ๋ ผิดแล้วยอมรับผิด ดีกว่า เปิ้นฮ้องว่าบัณฑิต คนพาลฮู้ตั๋วว่าเป๋นคนพาลยังกลับตั๋วเป๋นบัณฑิตได้นะ ส่วนคนตี้ฮู้ว่าตั๋วเป๋นบัณฑิต อวดเป๋นว่าเป๋นบัณฑิตตี้ดีเลิศประเสริฐศรี กลับจะเป๋นคนพาลได้ก็มีมากโขนะ เปิ้นว่าอย่างอี้ เพราะฉะนั้นเฮาพยายาม เปิ้นคนเฒ่าคนแก่ โยมป้อโยมแม่ตี้เปิ้นมีอายุนัก ผ่านฮ้อนผ่านหนาวมาติงติ เฮาก็เอามาไตร่ บ่ต้องไปโขด บ่ต้องไปเกียด โกรธคือโง่ โมโหคือบ้า ไม่โกรธดีกว่า ไม่บ้าไม่โง่นะ บางทีท่าน ผอ. เปิ้นก็ต้องเอาออก เพราะว่าบ่เคลื่อนไหวอะนะ เหมือนธนาคารอะ สตางค์เฮามีแล้วอะ สตางค์ต่ำกว่า 1,000 กา สตางค์ต่ำกว่า 3,000 กาอะ ไม่เคลื่อนไหวเป๋นเวลาเท่านั้นเท่านั้นน่ะ ทางธนาคารก็จะต้องหักค่าบัญชีเนาะ ครั้งละเต้าใดอะ 20 บาทกา 50 บาทกา เป๋นภาษีของประเทศชาติไปเนี่ย มันเป๋นเยอะแยะญาติโยม ท่านพระครูเปิ้นก็ต้องเช็ค คุณสมมุติว่าท่านมหาประสิทธิ์ เมินแล้ว บ่ส่งหั้นส่งนี่ บ่เคลื่อนไหว บ่ตอบรับ เชิญออกเนาะ หรือพูดการเมือง กระทบสถาบันเบื้องสูง เอาเรื่องที่ไม่เป็นเรื่อง อุจจาดอนาจาร อุจจาดอนาถแท้เอามาลง ก็ต้องเชิญออก ว่าไม่ฟัง ลึกเนาะ อย่างเปิ้นว่าน่ะ คิ้วหนาต๋าลึกบ่ฮึก คิ้วหนาต๋าฮึกบ่ลึกก็ง่าวนะ คิ้วบางกางยาวบ่ง่าวก็ลึกนะ ระยะ เหลือพระครูก็หันใจ๋เปิ้นเหมือนกั๋นนะ เพราะฉะนั้นในฐานะตี้เป๋น ผอ. ก็ต้องทำใจ๋ บางอย่างต้องตัด กษัตริย์ตัดไม่คืนคำ นี่ ญาติโยมสาธุชนก็เจ้นเดียวกั๋น จะไปผ่อมองง่าย มองร้าย มองหยังกั๋น ฮักกั๋นอย่างอยู่ ฮักกั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปองดองกั๋นเหมือนญาติ เวลาไปกิ๋นไปตานก็เหมือนกั๋น ติติงไว้หน้อยนึ่งว่าแต่งตั๋วหื้อมันสมควรแก่ฐานะ บ่ใจ้ว่าอันเกินพอดี อย่างวันตี้จะมากิ๋นมาตานเนี่ย ใส่ชุดขาว ใส่ผ้า อย่างเฮาชมปี้น้องแม่แจ่มเนาะ ปี้น้องแม่แจ่มว่า เออ เปิ้นมากิ๋นมาตานกั๋นตี้อันวัดม่อนห้วยแก้วปี๋แล้ว โอ้ย ใส่สีขาวกับสีเหลืองมันตัดกั๋นจะดี เกาผมเหน็บดอกอันกล้วยไม้เอื้องเผิ้งเนี่ยนะ โอ้ย ผ่อแล้วสบายหูสบายต๋า แม้เปิ้นเป๋นอายุนักอายุหลาย 80 ป๋ายก็มี มากั๋นรถสีเหลือง ผ้าสิ้นสีเหลือง ตี๋นจกสีเหลือง สีขาว เอาสบายสะวายแล่งเนี่ยนะ โอ้ย ผ่อแล้วม่วนต๋า ม่วนใจ๋เนาะ บ่ใจ้ว่าชมเปิ้นนะ หันแจ๊ อู้แต๊ ยังนั่งอู้กับป้อหนานอาคมว่า ป้อหนาน ปี้น้องศรัทธาแม่แจ่มนี่เปิ้นเอากั๋นแต๊นะ เปิ้นเอากั๋นแต๊ ตั้งใจ๋มากั๋นแต๊ โอ้ ถือขันดอกเนี่ยนะ ขันเงินพ่อง ขันสลุง ขันเหลี่ยมสลุงพ่องนะ เปิ้นมาใส่ ปี้น้องแม่แจ่มมาแล้วเน่อ ปี้น้องแม่แจ่มมาแล้วเน่อ นี่นะ เฮาก็ม่วนใจ๋นะ มากั๋นนักกั๋นหลายสามกั๋นเน่อ นี่นะ เปิ้นก็มากั๋นนะ ยกมือนมัสก๋านไหว้สาพระคุณเจ้านะ อันเนี้ยญาติโยมเป๋นสิ่งตี้บ่งบอกเถิงเฮา ญาติโยมก็ปากั๋นใส่มาก่ะ ผ้าตี๋นจก เฮาบ่โชว์ต๋อนนี้แล้วจะไปโชว์ต๋อนใด ตี้วัดจ๊างก๊ำนี่รับรองสถานตี้จอดรถมีเยอะแยะ จอดได้เป๋นพันน่ะ เข้าทางเดียว ออกได้สองทางนี่ ในโรงเรียนก็ได้ ออกจอดในก๋างถนน เอ้ย ออกไปจอดตางก๋างต้งถนน ซีเมนต์คอนกรีตอย่างดี ห้องน้ำมี 40 ห้อง ญาติโยม เพราะฉะนั้นมากั๋นแล้ว ก็ตั้งอกตั้งใจ๋กั๋นมาวันตี้ 30 นะ ตั้งใจ๋กั๋นมาเต๋มตี้ มีเวที แต่มีก๋านละเล่นก๋านแสดงพอสมควรนะ อุบไว้ก่อน ต้องมาดูเอง ว่าบ่ว่าเตื้อว่ามีหยัง เอา มีอันนั้น มีดนตรี มีอันนั้น โอ้ ว่าไปละ เฮามาแบบตื่นต๋าตื่นใจ๋ เต๋มต๋าเต๋มใจ๋ อิ่มอกอิ่มใจ๋ บ่ใจ้ว่าก้ายใบ้ ก้ายแต๊ ก้ายว่า บ่ใจ้อย่างอี้นะญาติโยม นะ เพราะฉะนั้น โอ้ เปิ้นก็เยียะแต๊เยียะว่า เยียะเป๋นจะเป๋นนะ ครูบาอาจ๋ารย์เปิ้นก็จ้วยกั๋นแต๊นะ อันนี้ตั้งใจ๋แต๊ๆ นะญาติโยม อู้กับอาจ๋ารย์วรรณชัย โอ้ ตั้งใจ๋แต๊ ลงทุนแต๊นะ เพราะอาตมาภาพได้แป๋งปะลำ เป๋นแป๋งผาม ผามต๋อง ใจ๊ต๋องประมาณ 5,000 แผ่นมาผ่อ ญาติโยม มาผ่อว่าพระมหาประสิทธิ์รูปนี้ทำจริงก่อ ธรรมแต๊ก็ ทำด้วยความเคารพนบนอบต้อนฮับขับสู้ญาติโยมแต๊ก็ ก๋านทำงานใหญ่ญาติโยมต้องทำใจ๋ว่า บางอย่างเนี่ยมันจะต้องขาดตกบกพร่อง ไม่มีอะไรเลยที่ไม่เคยทำ ไม่เคยผิดพลาด ไม่เคยคลาดเคลื่อน แต่ญาติโยมตั้งใจ๋มา อาตมาภาพก็ดีใจ๋ ในฐานะตี้ว่า เหมือนลูกบ่าวต้อนฮับโยมป้อโยมแม่ ตี้ต้านตังหลายตั้งใจ๋กั๋นมา โยมป้อโยมแม่ตี้ฟังข่าวได้ยินคลื่นนี้ก็ขอหื้อมากั๋นแต๊ๆ เน่อ มากั๋นนักๆ บ่มีสตางค์บ่ฮอมหลาย ฮอมบาทเดียวก็ดีใจ๋ บ่ฮอมสักบาทก็ตึงดีใจ๋ เพราะฉะนั้นเฮาบ่ใจ้ปะกั๋นบ่อย เฮาปะกั๋นครั้งนี้ ปี๋หน้าเฮาอาจจะจากลากั๋นไปก็มี มันเป๋นเรื่องธรรมดา อันนั้นเฮาบ่ว่า อาตมาภาพก็จะตั้งใจ๋ปัดเคราะห์เลาะนาม ยื่นยงองค์การ ปัดเคราะห์สะเดาะนามหื้อต้านตังหลาย โดยภูมิปัญญา โดยความฮู้ โดยพุทธคุณ ธรรมคุณ สังฆคุณ ตี้ครูบาอาจ๋ารย์เปิ้นสั่งสอนอบรม อาตมาบ่ว่าบ่กล่าว มันก็จะสูญหายไป บ่ใจ้อวดฮู้ บ่ใจ้อวดเก่ง บ่ใจ้อวดใหญ่ แล้วก็บ่ใจ้อวดร่ำอวดรวย ครูบาอาจ๋ารย์สั่งสอนกั๋นมา น้ำธรรมกำสอน ทิพย์ประมวลคุณยันต์ตี้ครูบาอาจ๋ารย์สั่งสอนกั๋นมา ก็จะเอามากระทำพิธีมังคละ หื้อญาติโยมได้อยู่เย็นเป๋นสุข ได้นึกเถิงว่า ได้มีลูกพระลูกตุ๊อยู่ต๋ามวัดต๋ามวา ครูบาอาจ๋ารย์ตี้ออกรายก๋านทุกรูปอะ ถือว่าเป๋นลูกเป๋นหลานของญาติโยม ก็ยังตึงบ่ได้ ตึงดีใจ๋ ฮ้องโยมป้อโยมแม่ โยมป้อกอกา โยมป้อบุญมากา โยมป้อบุญธรรมกาอะ โยมป้ออุ๊ยข่ายกาอะ โยมป้อบุญตันกา โยมป้อครูอำนวยกาอะ ป้ออันป้อนี่อะ โยมแม่แก้ว แม่คำมา แม่น้อยสุขสบายกา แม่ขันคำปาลวก โทรเข้ามายังบ่ได้ฮับเน่อ แม่น้อยสุขสบายกาอะ แม่จิรพันธ์โมป้อกา แม่นำสุริยวงศ์กาอะ ป้อนั้นป้อนี่ แม่อรพินบ้านปางกา แม่เจนจิลานินโขงกาอะ จ๋ำได้ ต้านมีเบอร์ลอ อาตมาภาพก็บันทึกจารึกไว้ มีโอกาสได้ร่วมกั๋นไป โยมป้อโยมแม่บ่ได้ฮู้จักจื้อก็บ่เป๋นหยัง เฮาก็มาทักมาทายกั๋นได้ มีข่าวสารงานบุญอะไดก็มาจ้วยกั๋น เพราะอะหยัง เพราะเฮามีความฮัก เพราะมีความเคารพ เฮามีความนับถือ เฮามีน้ำใสใจ๋จริง เฮามีความน้ำใสใจ๋แจ้ง เฮาแผ่เฟื้อ เฮามีเอื้ออาทรซึ่งกั๋น ญาติโยมบ่เอื้ออาทรก็คณะพระจัดรายก๋าน พระจัดรายก๋านบ่เอื้ออาทรต่อญาติโยมก็ยากตี้จะเจริญ เพราะฉะนั้นแม้เหนื่อย อาตมาภาพก็ทนเหนื่อย เจ้าของสถานที่เนี่ยเหนื่อยอยู่แล้ว งานทำบุญทุกครั้ง มันจะต้องมีรายรับ มันจะต้องมีรายจ่าย แล้วก็มันก็จะต้องมีรายเหลือ เพราะฉะนั้นตั้งใจ๋ไว้ ทำพลังความเพียรก็เป๋นหมดเป๋นแสนเหมือนกั๋นญาติโยม บ่ใจ้ว่ากั๋วเสี้ยงนะ กั๋วต้านตังหลายบ่มานั่นแหละ เสี้ยงเงินเต้าใดบ่ว่านะ ก็ขอหื้อต้านตังหลายมากั๋นเต้านั้นแหละ จะดีใจ๋ จะภูมิใจ๋ เหลือก้าว่องก็ตึงบ่เป๋นหยังญาติโยม เต๋มใจ๋ ถ้าต้านมามันก็จะมีก๋ำลังใจ๋มากโข เงินล้านซื้อบ่ได้ วันตี้ 30 นี่นะญาติโยม บ่เจื้อลองมาดู สถานที่นี้ได้ทำมาตั้งแต่ปี๋ 2544 เป๋นต้นมา อาตมาภาพก็มาเผี้ยวพัดปัดกวาดวัดจ๊างก๊ำ มีวันนี้ถือว่าอาตมาภาพสำเร็จแล้วในก๋านตี้จะต้อนฮับสาธุชนคนดี ถ้าฟังก้าเสียงก็มาบ่ได้ เว้นไว้ หนึ่ง สุขภาพไม่อำนวย สอง หมอห้ามเดินทางไกล อันนี้เฮาบ่ว่ากั๋น แต่ว่าเมื่อต้านตังหลายมาแล้ว ภูมิใจ๋ดีใจ๋ อิ่มอกอิ่มใจ๋ ข้าวนี่บ่แหนมจะกิ๋นก็บ่เป๋นหยังนะ ต้านตังหลายเอาน้ำใจ๋มาหื้อ เอาอันนั้นมาหื้อ เอาเมี่ยงมาหื้อ เอาขนมนมเนย เอาผลหมาก ต้าน วันตี้ต้านมาก็มีอะหยังก็เอามาสู่มาดูมาแล อะหยังในบ้านเฮามีมา ฟักแฟงแตงเต้า บ่าถั่วบ่าเขือก็เอามาเน่อ ถ้ามีนะ บ่ต้องไปซื้อ ถ้าหากว่าต้านปลูกในบ้านนะ เอามัดกั๋นมา ห่อกั๋นมา กล้วยตากกา ตากกล้วยไว้ก็ได้ น้ำเผิ้งเนาะ น้ำเผิ้ง น้ำมิ้น อย่างตี้บ้านเฮามีอะ งาดิบ งาแห้ง เอามาได้หมด ญาติโยม เต้าของเรามีภูมิใจ๋ มีบ่าฟักเขียวแก่นก็เอามาฮอม มีบ่าฟักแก้วก็เอามาฮอมเนาะ เพราะว่าอาตมาภาพตี้จะมีงานแถมหลายครั้ง วันตี้ 30 มิถุนานี่หล่อเตียน เดือนกรกฎาเปิ้นจะมาตอดผ้าป่า ถวายก้าห้องน้ำคืน แล้วก็เดือนสิงหา ทำบุญอายุวัฒนมงคล 55 ปี๋จะเต๋ม อันเนี้ยก็จะได้เอามาแก๋งเลี้ยงกั๋น บางเตื้อก็เอาหื้อละอ่อนก๋างวัน เพราะฉะนั้นมีบ่าเต้า มีบ่าฟักแก้วก็เอามา บ่ต้องเอาแก่นใหญ่ มอกงามเนี่ยญาติโยม โยมชอบงามก็เอามอกงามเนี่ย ฟักแก้ว ฟักเขียว งาขาว งาดำ น้ำเผิ้ง น้ำอ้อยเนาะ น้ำต๋าลบ่ต้องเอามา เพราะญาติโยมตึงมีในตั๋วอยู่แล้ว มีน้ำต๋าลหางเสียงนะ ปี้น้องตางไหน ข้าวสารก็ได้ บ่ต้องเอามานัก เอามาคนละน้อยเนาะ เพราะจะมีงานต่อไป ถ้าเฮาบ่เอาของเฮามี เฮาไปซื้อมันก็เสียสตางค์อะ เอาข้าวสารไปฮอมก็ได้ เพราะว่าวัดแจ้งก๊ำนี่ทำกับข้าวนะญาติโยม จะบอกหื้อเหีย เพราะไก่กาดนะ ไก่กาด 3 กิโลอะ กาดนะ 3 กิโล 5 กิโล อย่างเปิ้นมาทำบุญตี้วัดอาตมาภาพนี่ โยม ถ้าสนิทชิดเชื้อกั๋นนะ โยม อี่แม่จะไปถวายสังฆทาน อี่ป้อจะไปถวายสังฆทาน ซื้อหรือยัง โอ้ บ่ต้องซื้อเนาะ เอาข้าวสารก็ได้ แต่ก่อนก็ป้อครูอำนวย ปุ้น บ้านร้องตี๋มีด เปิ้นก็เอาข้าวสารมาทุกวันเกิด ตึงโยมแม่เสงี่ยม โยมป้ออำนวยก็ได้เสียไปละ เปิ้นก็ถวายข้าวสารครั้งละกระสอบ สองกระสอบ สองเตื้อก็สองกระสอบ บัดนี้เปิ้นได้เถิงแก่กรรมลงไปแล้ว เหลือแต่โยมแม่เสงี่ยมก็เป๋นป้ำๆ เป๋อๆ เป๋นบ่ค่อยจะเสียใจ๋หน้อยนึ่ง เพราะว่ากู้ข้างเปิ้นเสียเป๋นธรรมดาเนาะ อันนี้ก็ไปเตสน์ไปอนุโมทนาร่วมด้วยช่วยกั๋น ถือว่าเปิ้นเป๋นป้อเหมือนกั๋น เปิ้นก็ดี ฟังรายก๋านขึ้น 87 104 หลายคนหลายท่านนี่ได้ไปมาหาสู่ บางคนป้อบ้านเปิ้นไปมาบ่ได้แล้วนะ เพราะฉะนั้นอาตมาภาพก๋านทำบุญมีหลายอย่าง เฮามีสตางค์หลายอย่าง แล้วก็เรื่องก้ารถก็เหมือนกั๋น ญาติโยมเดินทางไปฝาง ไปแม่อาย สถานตี้จะไปกิ๋นไปตานนี่นะ จะไปกิ๋นไปตานนี่ก็ถือว่าญาติโยมสาธุชน วันตี้ 21 กรกฎาคม 21 กรกฎาคม เดือนหน้าเนาะ เดือนหน้า เดินทางจากละปูน เจียงใหม่ แป้ น่าน พะเยา เจียงฮาย เวียงป่าเป้า ถ้าต้องก๋านเดินทางนะ ถ้ารถตู้นี่จะดีตี้สุดอะ รถใหญ่นี่เฮาก็บ่ว่า แล้วแต่พื้นตี้นั้นๆ เนาะ สำหรับตี้อำเภอ จังหวัดละปูน เจียงใหม่นี้ รถก็เหมือนกั๋น ก้ารถคนละ 500 ก้ารถคนละ 500 แจ้งตี้อาตมาภาพก็ได้ แจ้งตี้ท่านพระครูอภิวัฒนวิกรมก็ได้ 1 ถึง 50 ติดต่อตี้ท่านอาจ๋ารย์บรรยง วัดปากตางเจริญ ปากตางเจริญเนาะ 1 ถึง 50 หมายเลข 50 ถึง 150 ติดต่อตี้อาตมาภาพนะ 1 ถึง 50 เบอร์ตี้ 1 เบอร์ตี้ 1 ถึงเบอร์ 50 ฝั่งดอยหล่อนี่ก็ ถ้าติดต่อตี้อาจ๋ารย์บรรยงครบ 50 คันแล้วก็ตัดมาเพ่นเนาะ คันตี้ 1 คันตี้ 51 ถึงคันตี้ 150 นี้ เต๋มตี้อาจ๋ารย์บรรยงแล้ว ก็มาแจ้งตี้อาตมาภาพต่อ เพราะจะได้จ้วยกั๋นประคับประคองกั๋นไป ในวันตี้ 21 กรกฎาคม ก้ารถคนละ 500 ขนรถเอาไป 4,000 หรือ 400 ต่อคน 4,000 ต่อคัน 1,000 บาท เอามารวมตี้อาตมาภาพทั้งหมดนะ ทั้งมาบทั้งหมด ยอดเนี่ย ยอดรถนี่แจ้งตี้อาจ๋ารย์บรรยง ปัจจัยทุกคนต้องเอามารอรวมตี้อาตมาภาพหมด สมมุติว่า 150 คันก็ 150 5,150 เตื้อ ต้องมาอยู่ตี้อาตมาหมด เพื่อความสบายในก๋านตี้จะรวบรวมส่งท่าน ผอ. ไม่ไปเป๋นขั้นเป๋นต๋อน เอาไปหาเปิ้นนี่ยุ่งวุ่นวาย ไหนจะเป๋นก้าบำรุงสถานี อันนั้นอันนี้วุ่นวายนะ เพราะฉะนั้นต้องค่ารถ ค่าหลอดไฟนะ หลอดไฟก็ 81 หลอด หลอดละ 200 แจ้งความประสงค์จ๋ำนงหมายได้ตี้อาตมาภาพ ก็มีหลายคนหลายท่านตี้เปิ้นมีความประสงค์ฮับเป๋นเจ้าภาพหลอดไฟ คนละชุดสองชุดก็ว่ากั๋นไป ทั้งนี้ทั้งนั้นก็ถือว่าจ้วยกั๋นประคับประคองฉลองศรัทธากั๋นไปกั๋นมา ถ้าบ่จ้วยกั๋นแล้วก็ยากตี้จะไปตางหน้า สถานีวิทยุคลื่นสีขาว อาศัยศรัทธาสาธุชนท่านผู้ฟังตังหลาย ถือว่าเฮาต้านตังหลายส่งเสริมสนับสนุนกั๋นมาต๋ามลำดับ ทั้งนี้ทั้งนั้นถือว่าถ้าเฮาบ่ละบ่เลย บ่เพิกบ่เฉยกั๋นนั้น มีโอกาสได้ร่วมกั๋นไปร่วมกั๋นมา ก๋านกระทำครั้งนี้ถือว่าเฮาร่วมด้วยช่วยกั๋น เป๋นก๋านจุนเจือสนับสนุนส่งเสริมกั๋นอยู่เป๋นประจ๋ำอยู่แล้ว สิ่งใดสิ่งนึ่งตี้มันเกิดความผาสุกร่มเย็น สิ่งนั้นถือว่าเฮาร่วมด้วยช่วยกั๋น คนละเล็กคนละน้อย ในก๋านตี้จะดำเนินชีวิตของเฮาไปสู่จุดประสงค์และเป้าหมาย จุดเริ่มต้นคือก๋านละชั่วทำดี ทำจิตใจ๋หื้อใสๆ ถ้าเฮาบ่ละชั่วทำดี ทำจิตใจ๋หื้อใสๆ แล้ว ก็ยากตี้จะไปตางหน้า เพราะว่าอู้แล้วมันไปตางหน้า มีแต่เรื่องจะบิดบาดหมาง ร้าวฉาน เกิดความเดือดร้อนฮ้อนใจ๋ วุ่นวะวุ่นวาย เถียงกั๋นบ่ฮู้จักจบ เอาแพ้เอาชนะ ก๊านแล้วบ่ยอมก๊าน ก็จะทำหื้อสิ่งเหล่านั้นน่ะ มันบ่ก้าวไปตางหน้า ความเดือดร้อน ความวุ่นวาย ความบ่สามัคคีกั๋นก็จะเกิดขึ้นแก่หมู่แก่คณะ ทั้งนี้ทั้งนั้น ถ้ามีความร่วมด้วยช่วยกั๋น ช่วยกั๋นคนละไม้คนละมือ คนละนิดคนละหน่อย ก็จะเป๋นสิ่งตี้ทำหื้อเฮาต้านตังหลายนั้น อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ประเทศชาติก็จะเจริญ พุทธศาสนาก็จะรุ่งเรือง ทำหื้อก๋านดำเนินชีวิตเฮาต้านตังหลายก้าวไปสู่จุดประสงค์และเป้าหมาย ดังตี้เฮาปรารถนา ก็คือความสามัคคีน้ำนึ่งใจ๋เดียวกั๋น เป๋นน้ำนึ่งใจ๋เดียวกั๋นแล้ว แม้หลับก็เป๋นสุข แม้ตื่นก็เป๋นสุข ถ้าเฮาบ่มีความเป๋นน้ำนึ่งใจ๋เดียวกั๋นแล้ว มันก็บ่มีความราบรื่นเรียบร้อยเนาะ ส่วนเจ้าภาพเจ้าศรัทธาตี้เปิ้นจะฮับเป๋นเจ้าภาพหลอดไฟก็หมายมี ป้อบุญธรรม แม่รัตนา สังคำฟั่น นึ่งชุด นางอรพิน กองน้อย นึ่งชุด นางสาวแพรพิไล กองน้อย นึ่งชุด นางรุ่งรัชนี เด็กชายภูมิพัฒน์ สังคำฟั่น นี่ก็เป๋นเจ้าภาพนึ่งชุด อันนี้ก็ได้ฮับไว้เป๋นตี้เรียบร้อย หลายคนหลายท่านตี้เกยฮับเป๋นเจ้าภาพ ก็คงจะทยอยกั๋นมา เพราะฉะนั้น ฮู้จักหื้อนะ คนเฮาอยู่ร่วมกั๋นในสังคมต่างๆ ก็เจ้นเดียวกั๋น บ่ต่างจากดินรวมกั๋นก้อนกั๋นนั้น เฮาต้องอยู่กั๋นอย่างสามัคคี เป๋นกลุ่ม เป๋นก้อน เป๋นหมู่ เป๋นคณะ คนเดียว คนเฮาจะมีความสามัคคีกั๋นได้ ก็เพราะมีความฮักคอยประสาน คนฮักกั๋นนั้นจึงจะอยู่ห่างไก๋ก็เหมือนอยู่ใก้ ส่วนคนตี้จังกั๋น จ๊ะกั๋น เบื่อหน้า เหม็นหน้า เถิงจะอยู่ไก๋ก็ ใก้ก็เหมือนไก๋นะ ประมาณว่าอยู่ใก้ อยู่ไก๋กั๋นซะยังดีกว่า เกิดอาก๋านบ่อยากร่วมกิ๋น บ่อยากร่วมนอน ด่าวอก ด่าก้าง ด่าหมู ด่าหมา ด่าฉิบหายวายวอด บ่อยากจะอู้ตวย เหม็นขี้หน้า จังขี้หน้า จ๊ะขี้หน้า เป๋นฟึดฟึดฟัดฟัด ดั้งดัง ชึกชึกชักชักก็มี แม้แต่หน้าก็บ่อยากจะผ่อ หันได้ยินเสียงจังใบ้จังง่าว ไอ้ห่า อี่ห่า ลักษณะนี้นะ ก็มีนะ จัง จังเข้ากระดูกดำ ขี้คร้านหันหน้าไปแล้วนี่ ขับรถพื้อไปก็มีอะ ฉันจัง ฉันจ๊ะนะ จะหยุบก็จ๊ะ จะละเสียดาย มันเป๋นอย่างเงี้ย บางทีผัวเมียอยู่ตวยกั๋น ถ้าได้จังกั๋นนะ ยังจังผู้วอกนี่นะ กลางคืนก็โดนวอก อยู่กับวอก นอนกับวอก แสดงว่าลูกเกิดมาก็เป๋นลูกวอก เป๋นหมา แสดงว่าลูกเกิดมาก็เป๋นลูกหมา หมาแป๋งออกมา วอกแป๋งออกมาเนาะ ก็คงจะเป๋นอย่างนั้นน่ะ จุด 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 เนาะ อันรักกันอยู่ไกลถึงขอบฟ้า อยู่ใกล้ถึงขอบฟ้า อยู่ไกลถึงขอบฟ้า เหมือนชายคาเข้ามาเบียดดูเสียดสี อันชังกันอยู่ใกล้สักองคุลี ก็เหมือนมีแนวป่ามาปกบังนะ สมเด็จบรมวงศ์เธอกรมพระยาเดชาดิศร ก็ทรงพระประพันธ์เป๋นโคลงสุภาษิตว่า รักกันอยู่ขอบฟ้าเขาเขียว เสมออยู่หอแห่งเดียวร่วมห้อง ชังกันแลเหลียวตาต่อ ชังกันบ่แลเหลียวตาต่อกันนา เหมือนขอบฟ้ามาบัง ป่าไม้มา เหมือนขอบฟ้ามาป้อง ป่าไม้มาบังเนี่ย กระทั่งปราชญ์โบราณเปิ้นจึงกล่าวว่า ฮักกั๋นนั้นถึงสิอยู่ฟากฟ้า ก้ำฝ่ายเขาเขียว กะคือสัง จักนอนในหอแห่งเดียวร่วมกั๋นนะ เมื่อกล่าวเถิงประเภทก๋านหื้อนั้น ต้านได้แบ่งไว้เป๋นสามอย่าง นึ่ง หื้อเปื้อปู๋จาคุณ ปรารภความกตัญญูเป๋นเหตุ เช่น ป้อแม่ครูบาอาจ๋ารย์ ผู้มีพระคุณต่อเฮานัก สมควรตี้เฮาจะเป๋นลูก เป๋นศิษย์ จะพึงรำลึกนึกเถิงคุณของต้านไว้อย่างสม่ำเสมอ บางโอกาสก็นำเข้าของเครื่องสักการะ นบน้อมปู๋จาคุณต้าน เพื่อแสดงความกตัญญูอันเป๋นเครื่องหมายของคนดีอย่างนี้ มักได้ดีมีโจค สอง หื้อเพื่อยึดเหนี่ยวน้ำใจ๋ เช่น เปื้อนบ้านขาดเหลืออะหยังก็จ้วยเหลือจุนเจือกั๋น จ้วยเหลือความสัมพันธ์ไมตรีกั๋น เชื่อมสายสัมพันธ์กั๋นระหว่างกั๋น แม้อยู่ไก๋ บ่ว่าจะเป๋นพระเจ้าพระสงฆ์ ฆราวาสญาติโยม ยึดเหนี่ยวน้ำใจ๋ ไฟไหม้ น้ำท่วม แห้งแล้ง ยุคขาดแคลนก็ไปจ้วยกั๋น สาม หื้อเพื่อเป๋นหันแก่มนุษยธรรม เช่น หื้อเพื่อจ้วยเหลือคนตุ๊กข์ คนพิก๋าน ทำมาหากิ๋นบ่ได้ คนเจ็บไข้ได้พยาธิ คนเฒ่า คนชรา คนประสบภัยพิบัติ ไร้ตี้เปิ้ง ลมปั๊ดหลังคาปิวเหี้ยฟึ้น น้ำท่วมบ้าน น้ำเจิ่งนองบ้าน หรือแผ่นดินถล่มโคลนซัด สึนามิมาเนี่ยก็จ้วยกั๋น แรงน้ำใจ๋ซึ่งกั๋นและกั๋น บ่ใจ้แรงนะ แรงน้ำใจ๋ ก๋านหื้อตึงสามอย่างเนี่ย ล้วนทำหื้อเกิดความสมัครสมานสามัคคีกั๋นทั้งนั้น จุดมุ่งหมายของก๋านหื้อนั้นน่ะ ขึ้นอยู่กับก๋านยึดเหนี่ยวน้ำใจ๋ของผู้ฮับเป๋นสำคัญ อยากหื้อผู้ฮับมีความสุข ความเจริญ หรืออยากหื้อผู้ตกตุ๊กข์ได้ยาก ป๊นจากความตุ๊กข์ยากลำบากยากเข็ญ เป๋นก๋านเสริมสร้างหื้อเกิดความฮักความสามัคคี อย่างญาติโยมจะเดินทางมาร่วมทำบุญวันตี้ 30 เนี่ย เปิ้นเป๋นเจ้าภาพสังฆทานยอดละ 500 ป้อมันแม่มัน เปื้อนบ้านเปื้อนฝูง มิตรแก้วสหายคำ เฮาจ้วยกั๋นบ่ ห้าคนนึ่งสัง 10 คนนึ่งสัง นึ่งยอด ห้าคนนึ่งยอด 10 คนนึ่งยอด หรือสูมีสตางค์หลายก็คนเดียวนึ่งยอดก็ได้ ข้าก็จะเอา สูก็จะเอาอะ ก็ได้ อันนี้แล้วแต่ มาเถิงแล้วลงทะเบียนปุ๊บ เปิ้นแจกไม้หีบ ไม้กีบแบงก์ พร้อมทั้งใบว่า ข้าเจ้านางนั้น จื้อนั้น นามสกุลนั้น เกิดวันเดือนปี๋ แม่มึงเกิดปี๋หนู ก็เอาปัจจัยเนี่ยไปปักปี๋หนู ซึ่งได้ทำไว้แล้ว ไม้ค้ำชะตาจะมีอยู่สามซุ้ม ซุ้มละสี่เสา เสานึ่งก็จะมีสี่ราศีชะตา ชวด หนู ฉลู วัว ขาน เสือ เถาะ กระต่าย มะโรง งูใหญ่ มะเสง งูเล็ก มะเมียม้า มะแมแปะ วอก ลิง ละกา ไก่ ไม้ค้ำชะตาก็จะเป๋นน้ำ ไม้ก๊ำ ไม้คูน ไม้หนุน ไม้โจก ไม้สัก ไม้มะยมเนาะ ไม้ตี้ว่าไม้พะยุงเนี่ย เอาพยายามไปเซาะมาไว้นะ เกือบจะครบเก้าไม้นะญาติโยม ก็มีไม้สีสุก ไม้กันเกลาเนี่ย ไม้ขนุนเนี่ย เอามาจ้วยก๊ำจูหนุนเนี่ย มาผ่อญาติโยม เป๋นสิ่งตี้เฮาต้านตังหลายก็ต้องจ้วยกั๋น ข้าวเปลือกหมื่นข้าวสารปันน่ะ มาผ่อไม้ค้ำชะตาของวัดจ๊างก๊ำ แล้วก็จะแปลกหูแปลกต๋า น้ำพระพุทธมนต์ตะวันซืนนี่ก็ไปขึ้นไปเอาเนาะ ขึ้นไปเอาน้ำ วันตี้ 3 ตะวาเนี่ยขึ้นไปเอาน้ำ ปอดทอดตี 4 ออกวัด ขึ้นไปก็ได้น้ำมาเหียสองสามแก้ว เพราะว่าน้ำมันเปิ้นไปเอากั๋นหลาย ก็เอามาเป๋นน้ำพระพุทธมนต์ จะได้รวบรวมน้ำวัดดับภัย ลอยเคราะห์ หม้อคำตวง หมื่นเงินก๋อง หมื่นล้าน หม้อคำตวง ชัยมงคล หริภุญชัย ดอยขะม้อ พระธาตุเจ้าพระสิงห์หลวงเมืองเจียงใหม่ พระธาตุเจ้าดอยสุเตพ พระธาตุเจ้าสาลีจอมทองเนี่ย พระธาตุเจ้าดอยตุงตี้ไปเอามาแล้วนะ เพราะอาตมาภาพไปตักมา น้ำมธุราภิเษก พุทธาภิเษก แทกโซ่ย้อมยศ ตี้อาตมาภาพ แต่ก่อนมีทำจตุคามเนาะ น้ำบ่อในวัดเนี่ยถือว่าเป๋นน้ำเกือบจะครบทุกจังหวัดนะญาติโยม น้ำจากวัดพระแก้วนะ อันนี้เกยไปสวดมนต์แล้วก็ไปอัญเจิญเอาน้ำเปิ้นมาอยู่หลายเตื้อ อันเนี้ยเป๋นน้ำตี้ทำด้วยใจ๋จริง เจริญพระพุทธมนต์ธรรมจักรกัปปวัตนสูตรทุกเจ๊า เพื่อจะหื้อความเป๋นมงคลแก่ญาติโยมสาธุชนตังหลาย และอาตมาภาพก็ได้สร้างพระรอด รุ่นหล่อเตียน 62 แจกหื้อญาติโยมทุกคนนะ จ๋ำนวน 1,500 องค์ อันเนี้ยเป๋นน้ำจิตน้ำใจ๋จากพระเจ้าพระสงฆ์คนละปูนนะ เมืองละปูนเนี่ย พระรอด ลำไยดี กระเทียมดังพระรอดขังน่ะ เมืองจามเทวีศรีหริภุญชัยนั่นน่ะ พระรอดขัง ต้านญาติตังหลายก็จะได้ไป พระรอดราคานี้ไม่หาราคามิได้ แต่มากด้วยพุทธคุณ มากด้วยน้ำใสใจ๋จริง น้ำใสใจ๋แจ้งเนี่ยนะ เพราะฉะนั้นวันตี้ 30 วันเดียวใน 1 ปี๋ นี่ก็จะได้มอบหื้อญาติโยมด้วยความจริงใจ๋แต๊ๆ นะ เพราะฉะนั้นความสามัคคีมีตี้ไหน ความดี ความสามัคคี ตี้ไหนมีความสามัคคี ตี้นั้นมีความสงบสุข ก๋านฮู้จักหื้อก็คือก๋านฮู้จักแบ่งปั๋น แบ่งปั๋นกั๋นกิ๋น แบ่งปั๋นกั๋นใจ๊ ถ้อยทีถ้อยอาศัย แสดงเถิงความเป๋นผู้มีน้ำใสใจ๋แจ้ง น้ำใสใจ๋กว้าง ทั้งนี้ทั้งนั้นก็ถือว่า บ่หันแก่ตั๋ว บ่หันแก่กิ๋น บ่หันแก่ได้ เฮามี เฮาก็หื้อเขา เข้าทำนองในโคลงตี้ว่า ให้ท่าน ท่านจักให้ตอบสนอง นบท่าน ท่านจักปองนอบไหว้ รักท่าน ท่านควรครองความรักเรานา สามสิ่งนี้เว้นไว้แต่ผู้ทรชน อันนี้คือฮู้จักหื้อ ใจ๊กำหวาน โอ้ แม่มาเมื่อใด ป้อมาเมื่อใด โยมป้อเขามาเมื่อใด โยมแม่เขามาเมื่อใด อันนี้ก็เฮาก็ทักทายกั๋น ใจ๊กำหวานนะ ใจ๊กำหวานประสานกั๋น ในตางตี้ดีตี้เหมาะตี้ควร เฮาต้านตังหลายก็ถือว่าบ่ได้ละฮีตละฮอย ไปก็มา ไปก็ลา มาก็ไหว้ ไปด้วยน้ำใสใจ๋จริง ไปด้วยน้ำใสใจ๋แจ้ง ทั้งนี้ทั้งนั้นก็ถือว่าเฮาบ่ละบ่เลิกบ่เพิกบ่เฉย ซึ่งกั๋นและกั๋นก็จะทำหื้อกิจกรรมเฮาเนี่ยไปด้วยดี ไปต๋ามลำดับขั้น เพราะฉะนั้นป้อแม่อู้กับลูกดี ลูกก็อู้กับป้อแม่ดี ผู้ใหญ่ทักทายปราศรัยกับผู้น้อย ผู้น้อยก็ทักทายปราศรัยกับผู้ใหญ่ สังคมมนุษย์ ก๋านอู้เป๋นสิ่งจ๋ำเป๋น ก๋านอู้มีความสำคัญนัก จะอู้หื้อคนจัง จะหื้อคนจ๊ะ จะหื้อคนโกรธก็ได้ จะอู้หื้อคนฮักกั๋นก็ได้ จะอู้หื้อดีหื้อฮ้ายก็ได้ จะอู้หื้อคนแตกสามัคคีกั๋นก็ได้ ธรรมดาชะ ปาก เปิ้นว่าปากเป๋นเอก เลขเป๋นโท หนังสือเป๋นตรี ชั่วดีเป๋นต๋า ปากเป๋นเอกเหมือนเสกมนต์ให้คนเชื่อ ฉลาดเหลือวาจาปรีชาฉาน จะกล่าวถ้อยร้อยคำไม่รำคาญ เป๋นรากฐานเทิดตนพ้นลำเค็ญ เลขเป๋นโทโบราณท่านสั่งสอน เร่งสังวรเวียไว้ใช่ว่าเล่น การคำนวณควรชำนาญคูณหารเป๋น ช่วยให้เด่นดีนักหนารู้ค่าคน หนังสือเป๋นตรีวิชาปัญญาเลิศ เรียนไปเถิดรู้ไว้ไม่ไร้ผล ยามยากแค้นแสนคับไม่อับจน ได้เลี้ยงตนด้วยวิชาหาทรัพย์ทวี ชั่วดีเป๋นตราประทับไว้กับโลก ยามวิโยคชีพยับลับร่างหนี ที่สูญแท้ก็แต่ตัวส่วนชั่วดี คงที่เป๋นลือทั่วชั่วฟ้าดินนะ อันนี้กำอู้ก่อหื้อเกิดไมตรีจิตก็ได้ ทำลายมิตรไมตรีก็ได้ นี้ต้องระวัง ในทางพระพุทธศาสนาแนะกำ จ๋ำแนกกำอู้ไว้สามลักษณะ นึ่ง อู้แบบบ่นาวบ่มีน้ำ ทำหื้อผู้ฟังบ่ปอใจ๋ ต้องเบือนหน้าหนี มึง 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 อย่างนั้นน่ะ มึงนั้น มึงนี่ เป๋นคิง เป๋นฮา เป๋นมึง เป๋นกูน่ะ มะนาวไม่มีน้ำ อู้แบบภาษาดอกไม้สดใสสดสวย นุ่มนวลชวนฟัง อู้แต๊ อู้มีสาระ อู้มีประโยชน์ ประกอบด้วยคุณธรรมจรรโลงโล่งใจ๋ หมั่นทำดี เพราะหมั่นทำดีกั๋นไว้นักๆ เต๊อะ หรือหมั่นทำดี หมั่นทำดีกั๋นไว้นะจ๊ะ ขอบคุณนะจ๊ะ ขอบคุณนะคะ เนี่ย มันเป๋นอย่างเงี้ย หมั่นทำดีกั๋นไว้นะจ๊ะโยม เนี่ย ตุ๊เจ้ากรุงเทพฯ เปิ้นอู้อย่างนั้นเหรอ เจริญปอนโยมว่าจาใด นั่นก็ดีแล้วนะ โยมก็บ่ต้องเจริญพรน่ะ เหมือนบางท่านเนาะ บางท่านนี่นอนอู้กั๋นไปอู้กั๋นมา โจ๊ะโละเปียโทรศัพท์มาหา เจริญพร เออ เจริญพรเหมือนกั๋น อย่างวันนั้นน่ะ ท่านอาจารย์สนั่นว่า อาจารย์สนั่นก็ว่า เจริญพรโยม เจริญพรท่านอาจารย์ โอ้ เจริญพรมันเป๋นของเฮานี่เนี่ย แม่เจ้ามีอยู่วันนึ่งน่ะ อู้แบบอ่อนหวาน อู้นุ่มนวลชักชวนหื้อได้มีโอกาสสร้างสิ่งตี้ดีตี้งามปรากฏเป๋นรูปร่างลักษณะ อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ไม่ก่อให้เกิดการใช้อาชญา กำอู้นี้สำคัญนัก ฮ้องกั๋นว่าลมปากร้ายแรงยิ่งกว่าลมไหน จะอู้หื้อเขาโกรธกั๋นก็ได้ อู้หื้อเขาฮักกั๋นก็ได้ อู้หื้อเขาดีใจ๋ เสียใจ๋ได้ตังนั้น ดังโคนันทวิสาร ฟังเจ้าของอู้บ่เพราะ หมู่อู้ก็หมดก๋ำลังใจ๋ บ่ยอมลากล้อลากเกวียนไป 500 เล่ม เจ้าของเลยต้องเสียเงินแก่เศรษฐี ภายหลังเจ้าของอู้ได้ไพเราะอ่อนหวาน กำหวานๆ กำหื้ออู้โคนันทวิสาร เกิดก๋ำลังใจ๋เรี่ยวแรงมาลากเกวียนไปได้ ผลสุดท้ายเจ้าของจึงกลับชนะได้ทรัพย์มากมายกว่าเดิม แถมเรื่องนี้สอนหื้อฮู้ว่า อู้ดีเป๋นเงินเป๋นทอง ถ้าอู้บ่ดีก็เสียข้าวเสียของ ท่านตังหลายจงจ๋ำไว้หื้อขึ้นใจ๋ว่า คนอาภัพคือคนตี้อู้บ่ดีบ่จ้าง คนอาภัพคือคนอู้บ่ดี อู้บ่จ้าง หรืออู้ไม่เป็นนั่นแหละ ประการต่อมา จ้วยเหลืองานก็สำคัญนัก จ้วยเหลืองานคือทำตั๋วหื้อเป๋นคนดี มีประโยชน์ มีก้า มีความดี จะไปมีค่าอะหยังก็เป๋นเงินเป๋นทอง บ่ได้เงินได้ทองก็ตึงบ่มา เนี่ย ถ้าเปิ้นบ่จ้างก็ตึงบ่มา มาจะต้องได้ มาวัดก็จะได้ก้าจ้าง มาวัดก็หันอันนั้นก็ใค่ได้ หันอันนี้ก็ใค่ได้ อย่างเช่น เปิ้นเปิดโรงทาน เปิ้นจะเลี้ยงคนจ๋ำนวนนักจ๋ำนวนหลาย ธรรมดาบ่มาวัดบ่มาวาสักเตื้อ เอาละ วันตี้ 30 เปิ้นจะมีโฮงทาน โป๊ดโธ่ ต๋ามอกบ่ต๋าว บ่ป๊าวนี่ ต๋ามอกน้ำเต้าญี่ปุ่นเนี่ย ต๋ามอกบ่ป๊าว บ่ป๊าวหัวคนเนี่ย บางเตื้อนะ มันก็เป๋นอย่างอั้นแต๊ทุกตี้ทุกตาง คนหันแก่กิ๋น คนหันแก่ได้ แต่บ่กึ๊ดตี้จะทำบุญ เพราะอะหยัง เพราะชักหน้าไม่ถึงหลัง เพราะหอยติดแคด มันจะเป๋นอย่างเงี้ย มีความสามารถ มีความประพฤติดี ก๋านแนะนำพร่ำกล่าว แนะนำพร่ำเตือน แนะนำพร่ำสอน ตั้งมั่น มั่นคง ดำรงไว้ในความดี ในความถูกต้อง เมื่อเฮาบ่มี เฮาก็บ่ต้องไปใค่ได้ เฮายากไร้ก็บ่ต้องไปดูถูกดูแควน เปิ้นยากไร้ก็บ่ต้องไปดูถูกดูแควน อยู่บ้านท่านอย่านิ่งดูดาย ปั้นวัวปั้นควายให้ลูกท่านเล่นน่ะ อันเนี้ยเปิ้นฮ้องว่าอยู่ไหนก็เป๋นประโยชน์ตี้หั้น ต้องอยู่ตี้ไหน นึ่ง ไม่อยู่อย่างกาฝาก สอง ไม่จากอย่างเรือจร ไม่จากอย่างเรือจร สาม อยู่ให้มีไฟ สี่ ไปให้มีเพื่อน เพราะฉะนั้นไม่อยู่อย่างกาฝาก สอง ไม่จากอย่างเรือจร สาม อยู่ให้มีไฟ สี่ ไปให้มีเพื่อน คนบำเพ็ญประโยชน์ย่อมเป๋นตี้ต้องการปรารถนาของสังคม และเป๋นตี้นิยมยกย่องของคนทั่วๆ ไป ใผๆ ก็ชื่นชอบ ใผๆ ก็ชื่นชม ข้อสำคัญคนใค่คนเคียง คนใก้คนฮิมนั่นแหละ ตั๋วสำคัญ ตั๋วแป๋ ตั๋วยืดหยุ่น ตั๋วทำลาย นะ ตั๋วอิจฉา เมื่อใผเจ็บไข้ได้ป่วยก็จ้วยเป๋นธุระ หมอหายา บ่นิ่งดูดาย เพราะความเหน็ดเหนื่อยนั้นบ่จ๊าก็หายไป แต่ไมตรีจิตหยิบยื่นหื้อกั๋นและกั๋น ประทับใจ๋อย่างบ่ฮู้ลืม ตรึงตราบ่มีหาย อยู่ติดใจ๋ อยู่ติดใจ๋บ่มีหมด แถมอย่างนึ่งในกิจส่วนรวมตี้เกี่ยวกับประเทศชาติบ้านเมือง ประชาชนผู้เป๋นพลเมืองของชาติ ก็ควรร่วมมือร่วมใจ๋กั๋นส่งเสริมชาติบ้านเมืองของเฮา เพราะถ้าเฮาบ่จ้วยกั๋นแล้วใผจะมาจ้วยเฮา เปรียบเหมือนบ้านตี้เฮาอยู่อาศัย ก็เป๋นหน้าตี้ของเฮา 3 วันเป๋นเฮือนเป็ด 7 วันเป๋นเฮือนผี อยู่ดีเป๋นเฮือนมนุษย์ อยู่บ่ดีเป๋นเฮือนอสุรกาย ญาติโยม อันเนี้ยเปิ้นว่าไว้ ตั้งใจ๋เอามาสาธก ยกหื้อญาติโยมสาธุชนได้ฟัง เพราะฉะนั้นน้ำธรรมกำสอนตี้ท่านสาธุชนท่านผู้ฟังตังหลายได้ยินได้ฟังสิ่งเหล่านี้ เป๋นสัจธรรมความจริงตี้เฮาต้านตังหลายได้กระทำบำเพ็ญสิ่งดีสิ่งงาม สิ่งเหมาะสิ่งควรด้วยประก๋ารต่างๆ ก็เป๋นก๋านตี้ทำหื้อเฮาต้านตังหลายได้พินิจพิจารณา ได้ไตร่ตรอง คุ้มครองปกป้องฮักษา จักบ่ได้ถลำผิดพลาดคลาดเคลื่อนจากความเป๋นจริง สิ่งต่างๆ เหล่าเนี้ยเป๋นสิ่งตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องสร้าง จ๋ำเป๋นจะต้องเสริม จ๋ำเป๋นจะต้องเพิ่มเติมหื้อเป๋นมังคละแก่ตั๋วแก่ต๋นเฮาต้านตังหลาย เมื่อคนในชาติส่วนมากหื้อความร่วมมือจ้วยกั๋นเช่นนี้แล้ว ชาติประเทศเฮาต้านตังหลายก็จะก้านกุ่งรุ่งเรืองไปต๋ามลำดับ เพราะฉะนั้นขอจุ่งมั่นใจ๋ทำเยี่ยงนี้อย่างนี้ เสริมสร้างมิตรภาพ ประก๋านตี้สี่ สมานตนพอดี ไม้สูงเกินต้นมักจะโค่นเพราะลมบน คนสูงเกินคนจะทนอยู่บ่ได้ สมานตนพอดี ตั๋วมีฐานะอะหยัง เป๋นเจ้าอาวาสธรรมดา เป๋นคน เป๋นต๋นมีฐานะ เป๋นอะหยัง เป๋นป้อบ้าน เป๋นแม่บ้าน เป๋นภรรยา เป๋นสามี เป๋นครู เป๋นศิษย์ ก็วางต๋นหื้อเหมาะกับฐานะตี้ต๋นเองเป๋น จะต้องบ่สูงเกินไป บ่แสดงอาก๋านเย่อหยิ่งจ๋องหอง ดูหมิ่นคนอื่น เหยียดหยามคนอื่น ตี้ต่ำต้อยด้อยค่ากว่าตั๋วเก่า เพราะฉะนั้นถือว่าเฮาต้านตังหลายนั้นจ๋ำเป๋นจะต้องกระทำบำเพ็ญสิ่งตี้ดีตี้งาม เกิดขึ้นแก่ตั๋วแก่ต๋นเป๋นลำดับ ฉะนั้นถือว่าเฮาต้านตังหลายนั้นจ๋ำจะต้องสร้าง บ่ดูถูกดูหมิ่น บ่เอาใจ๋ใส่ บ่อิจฉาริษยาคนนั้นคนนี้ ไม้สูงเกินต้นมักจะโค่นเพราะลมบน คนสูงเกินคน คนจะอยู่ทนบ่ได้ วางตั๋วหื้อสูงเกินไปก็บ่มีใผจะอยากคบค้าสมาคม บ่มีใผอยากสนับสนุน คนเฮาจึงบ่ควรวางต๋นหื้อเกินฐานะ และบ่ควรวางต๋นหื้อต่ำจ๋นเกินไป ควรวางต๋นหื้อเหมาะสมกับต๋ำแหน่ง หน้าตี้พอดีแก่บุคคล เปิ้นบอกว่า แคบนักมักคับขยับยาก กว้างนักมักไม่มีอะไรจะใส่สม สูงนักมักจะลอยไปตามลม ต่ำนักมักจะจมธรณี เพราะฉะนั้นขอจุ่งพยายามวางต๋นหื้อเหมาะสมกับฐานะ เป๋นป้อบ้านก็เป๋นป้อบ้านตี้ดีของแม่บ้าน เป๋นแม่บ้านก็เป๋นแม่บ้านตี้ดีของป้อบ้าน เป๋นลูกศิษย์ก็เป๋นลูกศิษย์ตี้ดีของครูบาอาจ๋ารย์ เป๋นครูบาอาจ๋ารย์ก็บ่เลือกตี้ฮัก บ่มักตี้จัง บ่ลักกิ๋นก่อน บ่ซ้อนกิ๋นลูน บ่เอาเปรียบ บ่อคติ เพราะจัง เพราะจ๊ะ บ่านี่มันลึก บ่านี่มันสึงตึง บ่อยากจะสอน บ่อยากจะอบรม บ่านี่มันหลวก บ่านี่มันผญาหม้อ บ่านี่มันผญาปึก โอ้ นักแก่ เพราะฉะนั้น ธรรมะส่งเสริมมิตรสัมพันธ์อันสุดยอดสี่ประก๋าน รู้จักให้ ใช้คำหวาน ช่วยเหลืองาน สมานตนพอดี ย่อมเป็นคุณธรรมเครื่องยึดเหนี่ยว เฮาต้านตังหลายคลื่นสีขาว เพื่อปวงชนชาวประชา ทุกสถานีทุกคลื่น ตี้ได้ฮับเสียงสัญญาณจากคลื่น 91 วัดปากตางเจริญ รายก๋านตี้ญาติโยมสาธุชนก่ำลังฟังนี้ เป๋นรายก๋านธรรมะบรรยาย โดยอาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานจัดงานพิธีหล่อเตียนวสา คลื่นสีขาว เพื่อปวงชนชาวประชา วันอาทิตย์ตี้ 30 มิถุนา ตี้จะเถิงแหมบ่กี่วันตังหน้า ณ วัดจ๊างก๊ำมณฑลพิธีแห่งนี้ ร่วมด้วยช่วยกั๋น ในฐานะตี้เป๋นคลื่นสีขาวเพื่อปวงชนชาวประชา กึ๊ดจะได้ใคว่ใจ๋เถิง แป๋งใจ๋เติง มีโอกาสก็โทรศัพท์เข้ามาได้ เมื่อเปิดโอกาสหื้อโทร เบอร์โทรศัพท์อาตมาภาพ เมื่อจบรายก๋านก็ดี ก่ำลังจะนำรายก๋านจะต้านไปก็ดี เปิดโอกาสหื้อต้านโทรมาก็ดีตี้ 086 187 5325 086 187 5325 รายก๋านธรรมะตี้อาตมาภาพได้ดำเนินนั้น ก็จะมีวันจันทร์ ตี 5 เถิง 6 โมงเจ๊า ตี 5 เถิง 6 โมงเจ๊าวันจันทร์ วันอังคารเมื่อคืน 2 ทุ่มเถิง 4 ทุ่ม วันอังคารเมื่อคืน 2 ทุ่มเถิง 4 ทุ่ม วันเสาร์ แต่ก่อนวันศุกร์ บ่าเดี่ยวนี้เปลี่ยนไปเป๋นวันเสาร์ 6 โมงเกิ่งเถิง 2 ทุ่มเนาะ 6 โมงเกิ่งเถิง 2 ทุ่ม อันนี้เป๋นรายก๋านธรรมะตี้ตางสถานีวิทยุ ต้านผู้อำนวยก๋านถวายเวลา แต่ก่อนออกวันศุกร์เมื่อค่ำ บ่าเดี่ยวนี้เปิ้นมีหลวงพ่อเจ้าคณะอำเภอฝางมาจัดรายก๋าน ก็ขยับไปเป๋นวันเสาร์นะญาติโยม วันเสาร์ 6 โมงเกิ่งเถิง 2 ทุ่มเนาะ 6 โมงเกิ่งเถิง 2 ทุ่ม เปิ้นก็จะมีข่าวพ่อง บางเตื้อก็ตัดข่าว บางเตื้อก็บ่ตัด อันนี้เป๋นรายก๋านธรรมะตี้ได้ร่วมด้วยช่วยกั๋น นึ่งเสียง นึ่งศรัทธา นึ่งความเจื้อ นึ่งความเลื่อมใส ตี้ญาติโยมสาธุชนอยู่กั๋นตังจุดไหนม่วงใด ปี้น้องตังใดก็มีโอกาสก็ทักทายกั๋นเข้ามาได้เมื่อเปิดโอกาส เพราะฉะนั้นมีโอกาสก็โทรเข้ามาได้เนาะ 086 187 5325 เจริญปอน ฮัลโหลเจ้า นมัสการ แม่เสงี่ยม แม่เสงี่ยมเจ้า อ๋อ แม่เสงี่ยมว่าจาใด อ๋อ ฟังเรื่องคำสอนของต้านมันม่วนดี พระอาจารย์ เกยโทรมาเนาะ เจ้า เกยโทรเหมือนกั๋น 91 96 ก่ะ 91 เจ้า อันฟังชัดเจนดีเนาะ เจ้า เกยไปบนดอยนะก่ะ ก็มีแม่อันอำพรเทพเสด็จก็จั่งโทรมาเหมือนกั๋น อำพร สวนกาแฟน่ะ อ๋อ นั่นเปิ้นมีเจ้า มีสวนกาแฟ แล้วก็ลูกสาวลูกเขยก็มีร้านกาแฟก๋ำลังแก๋งของ RS Coffee เจ้า อ๋อ ฟังประจ๋ ำ เจ้าก็เอาไปเลี้ยงตี้เจ้า อะหยังก่อ ร้านขี้เหล็ก ไปจะปี้ศพวันพูก อ๋อ อันโมทนากับแม่เน่อ เจ้า มีโอกาสก็โทรมาแหมใหม่เนาะ เจ้า สาธุเจ้า เจริญพร โทรเข้ามาใหม่เน่อ เจ้า 0861875325 เน่อ โทรเข้ามาใหม่ แม่เสา แม่จันจิรา นิลโขง ปดโธ่ โทรเข้ามาหยับๆ แม่ไลปราบเตจะ กลับไปหาเจ้า หาเจ้า แม่ไลเนาะ เจ้า ชัดเจนดีเน่อ ชัดเจนดี ฝนบ่ตกเนาะวันนี้เนาะ ฝนบ่ตกเจ้า จั้งกำตกก่อเจ้า เออ บ่ตกหลายวันแล้วแม่ อันนี้ก็ตก 2 วันแล้วเจ้า เออ อันตี้อันมาแล้วนะ ครูบาศรีเมืองหื้อแล้วเจ้า อ้าว หื้อแล้วเหรอ เออ เออ น่ะ กะแม่บ่ได้ยินว่า บ่ได้ยินอัน กะแม่ก็เลยถามว่า เปิ้นก็ฝากเปิ้นมาหื้อแล้วนะเนี่ย ถ้าจะเมือมาอาจารย์อัน เตื้อแม่อาจจะบ่ได้ยินเนาะ เจ้า ของสุริบัติกับอรสรกับแม่ไล อันถวายกับน้ำกับไฟอะกะ เจ้า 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 ถ้าอันนี้ ถ้าได้ผ่าตางจะไปร่วมมาพระท่านมหานะเจ้า โมทนา อ่ะ แต่ถ้ามัน ถ้าผ่าก็ได้มันใก้กั๋นเนาะ เจ้า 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 วันหน้าก็มัน ถ้ามันบ่ได้นี่ก็อันจะได้ไปร่วมบุญกับเจ้า โมทนาเน่อ เป็นกำลังใจท่านมหานะเจ้า เจ้า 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 กราบไหว้สาเจ้า เจริญปอนแม่เสา เจ้า ไหว้สาเจ้า พระอาจารย์ แม่เสาเนาะ เจ้า มาได้ยินเสียงกั๋นเมินได้ ตี้ 30 ก็ไปหากั๋นแล้วเนาะ อันแม่อยู่ไหนก่อเนี่ย ป่างิ้วอะเจ้า ป่างิ้วแม่เสา ก็ว่า เอ๊ะ บ่ได้หันกั๋นเมิน บ่ได้โทรหากั๋นเมินเนาะ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจน หื้อกำลังใจ๋ วันตี้ 30 จะไปอยู่นะอาจารย์ โมทนา อ้าว เจ้า ไหว้สาเจ้า อ้าว เจริญปอน แม่ศรีพันธ์บ้านโฮ่ง เจ้า ไหว้สาเจ้า แม่ศรีพันธ์ฟังชัดเจนเนาะ เนาะ ชัดเจน ฟัง กิ๋นข้าวโตยท่านมหา เข้าใจ๋ดี ท่านเทศน์ เออ วันตี้ 30 จะไปหลอดเตียนนะ มาหื้อได้เน่อ เจ้า โมทนา ได้ มา เจ้า มาโมทนากับแม่เน่อ อ้าว เจริญปอนเนาะ เจริญปอนแม่แสงทอง เจ้า จ๋ำจะดีลูก อ๋อ จ๋ำได้ จ๋ำจ๋นได้อ่ะ จ๋ำได้เนาะ เจ้า อ๋อ เสียงแม่มันเหมือนคนอื่นเหรอ มันเสียงจะได้นะเจ้า ก็ม่วนไปแถมอย่าง มันเสียงเฒ่าก็ เออ เสียงเปิ้นแหลมดี เจ้า แม่แสงทอง บ้านป๋างเนาะ เจ้า นั่นน่ะเจ้า เสียงนี้ แต่ละตอนไก๋นี่ก็นี่ อยู่ไก๋นะเจ้า เป๋นหยังแม่ เป๋นได้ฟัง ใผไปกิ๋นไปตานเหมือนกั๋นเจ้า มันไก๋เนาะ เป๋นหยัง เป๋นหยัง ได้มาก็เหมือนบ่ได้มานะกะ ฟังตึงวัน นั่นแหละ ฟังเปิ้นอู้ตึงวันเนาะ ฟังไปมันถึงได้คนละ ก็ใค่ เออ ก็ใค่ไป ใค่ไปทำบุญตวย มันเกิดไก๋ แต่ว่าใจ๋บ่ไก๋ก็ดีแล้วแม่เอ๋ย เจ้า อนุโมทนาเน้อ เจ้า เจริญปอนเนาะ เจริญปอน ครับ ไหว้สาเจ้า ท่านมหา แม่หยังนี่ แม่เจนจิรา บ้านปินเจ้า อ๋อ แม่เจนจิราเนาะ บ้านปิน ฟังชัดเจนนะแม่วันนี้ ชัดเจนดีเจ้า ฝนบ่กวนกั๋นวะเนี่ย เจ้า ฝนบ่กวนกั๋นวะเนี่ย วันนี้ฝนฟ้าบ่กวนเนาะ โอ้ บ่กวนเจ้า วันนี้บ่กวน แจ้งแสงดี กวนหลายวันแล้ว วันนั้นใค่ฟังก็ใค่ฟัง ฝน ฟ้าฝน เอาฟ้าฝนมา ตอนวิทยุเหมือนกั๋น ถ้ามันฝนฟ้ามาก็อันตราย ก็นั่นเนาะ บั้งเดียวก็เป๋นแสนเหมือนกั๋นนะ เจ้า โมทนากับแม่เน้อ เจ้า ก๋ำลังใจ๋นะเจ้า เจริญปอน เจ้า แม่เรือน เจริญปอน เจ้า เจ้า ท่านมหา แม่เรือนแสนตอ เจ้า แม่เรือนเนาะ เจ้า เสียงเปิ้นก็คล้ายๆ กับแม่แสง เสียงคล้ายๆ แม่แสงทองแต๊ แม่เรือนแสนตอละเจ้า เจ้า ได้ยิน ได้จะมีเบอร์อยู่ เจ้า ฟังชัดเจนเนาะ เจ้า ชัดเจนดี วันนี้ฝนบ่ตกเนาะ บ่ตกเจ้า 2 วันละ แต่ว่าก็บ่ตก เห็ดถอบออกแล้วกั๋นละปุ้นน่ะ บ่มีเจ้า เห็ดถอบนะ ไก๋ดอยก่ะ ไก๋ มัน ไก๋ป่า บ้านไก๋ป่า มันออกกาดแต๊ เจ้า เจ้า โมทนาครับ แม่ก็ยังบ่จื้อกิ๋นกั๋นนะ อ๋อ เปื้อมาเถิงเฮาก็พอดำมาเนาะ เจ้า เจ้า อ้าว เจริญปอนแม่เน้อ แม่ก๋ำลังใจ๋เน้อ เจริญปอนเนาะ ก๋ำลังใจ๋เจ้า เจริญปอน แม่หยังเอ่ย แม่อรพันธ์ บ้านหนองลมเจ้า แม่อรพันธ์ บ้านหนองลม ฟังชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า ชอบตี้ว่าตั้งดังฟุดๆ ท่านมหาว่าโคตรเนี่ย แต๊ก่ะ มันตึงมีแต๊แล้วเนาะ ตึงมีแต๊นะ มันตั้งดังฟึดๆ มันตึงใก้ๆ กั๋นอะ เนาะ จัง จัง จังนี่นะ ตั้งดังใส่จุ้มไข่ฟอนหน้าเนาะ หันมันตึงตืบตี๋นใส่กั๋นบึ้งๆ ปุ้นน่ะ ขับสตาร์ทรถหนีปุ้นน่ะ ตึงมีแต๊เนาะ น่ะ มันความจริงโล เจ้า เขาบ่เอามาอู้ก่ะ เขาก็เลยเก็บหั้นเก็บนี่ ลับๆ แลบๆ ไปเนาะ เจ้า มันต้องเป๋นเรื่องจริงเจ้า จะซอออกหื้อฟังก็อายเปิ้นน่ะ เป๋นก๋ำลังใจ๋หื้อท่านมหาเน้อ โมทนา อ้าว แม่อรพันธ์ เจ้า โทรกั๋วจะติด น่ะ สดสัด สดสัด อ้าว เจเจ ว่าจ๋าครับ ว่าจะใดปี้อ้ายเจเจ หื้อกำลังใจ๋นะครับ เหมือนกั๋นเนาะ เจเจก็เหมือนกั๋น พระครูสบายดีวะครับ ก็สบายดี บ่ได้ปะกั๋นนะ แต่ ครับ วันนี้ วางนี่มีงานขาวดำก่ะ บ่มีครับ สุขสบายดีกั๋นเนาะ ครับ โมทนา พระครูทำให้ก็สบายดีเหมือนกั๋นนะครับ ครับผม หื้อกำลังใจ๋เน้อ ครับ หื้อกำลังใจ๋พระครูเหมือนกั๋นนะครับ เจริญปอนเนาะ ครับ ไหว้สาครับ อ้าว แม่เพียร โทรเข้ามาใหม่เน่อ อ้าว แม่เพียร แม่บุญปัน ไหว้สาเจ้า เจริญปอน ใผนี่ ติดแล้วเน่อ เจ้า แม่บุญปันเนาะ เจ้า วันนั้นบ่ได้ปะกั๋นได้ ไปศพวันน่ะ เออ วันนั้นเจ้าบ่ไปเหรอ อยู่ศรัทธา คนละศรัทธาเนาะ เจ้า คนละศรัทธาเจ้า อันไปวัดพระ มันครับ พุทธนิมิตรนะกะ เจ้า พุทธนิมิตรเจ้า ไปฉันเพลกะฮะ ปะแม่อัน แม่อำพรกะ อ๋อ โอ้ย อินทร แม่สบาย บ้านเปิ้นใก้กั๋นหั้นล่ะนะ เจ้า บ้านเปิ้นใก้กั๋นหั้นล่ะ แม่สบายดีเนาะ เจ้า สบายดีเจ้า วันตี้ 30 มาอยู่เนาะ เจ้า ไปกั๋น เอาน้ำไปโตย เป๋นโฮงทานน้ำเนาะ เจ้า อ้าว เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญปัน เจริญปอน ไหว้สาเจ้าต้าน แม่หยังนี่แม่ แม่สายบัว เออ แม่สายบัว สันหมอเมาเนาะ เจ้า ใค่หื้อว่าคนเดียวบ่ได้ นี่อย่างอั้นเนาะ ว่าคนเดียว มันเสียงมันคล้ายกั๋น เฮาจะว่า นับได้นับว่าก็บ่ได้เด้อ เสียงคล้ายกั๋นหลายคน เฮาจะว่า เอ๊ะ จะว่าแม่นนั่นก็กั๋วว่า เดี๋ยวว่า เออ บ่หื้อความสนใจ๋อะ มันจะหื้อเปิ้นออกว่าคนเดียวไอ้เนาะ ก็เบอร์โทรก็เหมือน มันจะเหมือนกั๋นละเจ้า ก่อนมันตึงโชว์นี่หมดเหรอ เบอร์แต่ละคนน่ะ แม่สบายดีเนาะ สบายดีเจ้า ต้านมหาละเจ้า ก็สบายดี สบายดีเรื่อยๆ ก่ำลังเตรียมสถานตี้ต้อนฮับญาติโยมแล้วกะ เจ้า หื้อก๋ำลังใจ๋นะเจ้า โมทนา อ่ะ ไหว้สาเจ้า แม่สายบัวสันหมอเมา แม่หลวงสายฝนเนาะ เจ้า ไหว้สาเจ้า ต้านมหา แม่หลวงสายฝนได้กี่กั๋นล่ะ ของลุงแก้ว ได้กี่กั๋นของลุงแก้ว เปิ้นเจ้าน่ะ เจ้าเอ๋ยอะ วันนั้นเปิดโทรศัพท์อะ สองกั๋นนี่ก็ได้ยินละ คนสองกั๋นสามกั๋นก็ปอไปได้กั๋นเนาะ เจ้า บ้านอื่นมันก็มีหลายๆ กั๋นเนาะ คงจะเป๋น 100 ป๋ายว่าน่ะ 100 ป๋ายเนาะ คงจะ 100 ป๋ายอยู่ เจ้า อ้าว โมทนาแม่หลวงเน่อ เจ้า ไหว้สาเจ้า เหมือนกั๋นเนาะ เจริญปอน เจริญปอนแม่เพียร โทรเข้ามาใหม่เน่อ หลุดหมดอ่ะ อ๋อ เปิ้นใค่มาท่วงสังฆทานแม่อัน แม่พิจิตากะ เจริญปอน แม่รัตดาเนาะ เจ้า แม่ก็จะได้ก็บ่ค่อยติดเจ้า โอ้ มันเสียสายเข้ามานักเลย เจ้า ก๋ำลังใจ๋นะเจ้า เหมือนกั๋นเนาะ มันเหมือนได้ยินเสียงกั๋นแต๊ อนุโมทนาเจ้า เหมือนกั๋นเน่อ แม่สุขสบายดีเน่อ เจ้า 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 เจริญปอน แม่เพียรเนาะ เสียงก้อยเหรอ แม่เพียร แม่เพียร เสียงหาย เจริญปอน ครับ กราบไหว้สาครับต้าน พ่อบุญธรรมโป่งหนอง ครับผม ยังหลับละกั๋นเลยเด้ โอ้โห บ่หลับละ จะได้ถ้าฟังอยู่นี่ละ ฝนตกก่อวันเนี่ย บ่ตกครับ อากาศก็สบายสบายดีเนาะ เออ อากาศก็ฮ้อนอยู่ ฮ้อนอยู่เด้อ ประกาศไปหื้อหมดนะเน่อ ครับผม ได้ยินแล้วหลายรอบแล้ว ออกวันจันทร์ก็ประกาศ ออกวันศุกร์ วันอังคารก็ประกาศ วันเสาร์ก็ประกาศนะ ประกาศอันหื้อเขาได้ฮู้ได้ฮับทราบตวยกั๋นเนาะ ครับ อ้าว โมทนาป้อเน่อ ครับ กราบไหว้สาครับท่าน เจริญปอน ป้อบุญธรรม โป่งหนอง อ้าว เจริญปอน แม่สายทอง ติดแล้วเน่อ โทรเข้ามาใหม่ไป เจริญปอน แม่คำดิบเนาะ เจริญปอน เดี๋ยวไปจัดเจ้า ท่านมหา แม่หยังนี่ แม่ดวงเดือนเจ้า อ๋อ แม่ดวงเดือนเนาะ สายมันสลับกั๋นไปสลับกั๋นมา บ่ฮู้จะว่าแม่ แม่ดวง สายมันนักเนาะ น่ะ สลับกั๋นมา โดดไปโดดมา เอากดไปมันก็ กดเป๋น กด15 เตื้อแล้วเนี่ย มันจะติดอะ น่ะก่ะ ได้มีแหมเบอร์กั๋นก่อ สายมันนักเจ้า น่ะก่ะดู สดทัดสดทัดมันว่า แม่อันแม่ดวงเดือนเนาะ เจ้า สบายดี สบายดีเจ้า วันตี้ 30 มาอยู่ก่ะ ก็แม่ยังบ่หื้อคำตอบเจ้า เอาเหตุก๋ารณ์ เอาผ่อเหตุก๋ารณ์ของกั๋นเนาะ เจ้า ผ่อเหตุก๋ารณ์ก่อนเจ้า เจ้า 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 ถ้าไปก็จะไปร่วมเนาะ เจ้า เจ้า โมทนากับแม่เน่อ อ่ะ เจ้า เจ้า ฟังอยู่รายก๋านโทรยาก ยากกั๋นนะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่เน่อ เจ้า เจ้า แม่เพ็ญท่าช้าง แม่ฟังชัดเจนดีเนาะ ก็ม่วน สายก็นัก ฮับบ่ตัน ยวด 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 เข้าไปสดสัด สดสัดอะมัน เจ้า อู้มีสาระดีเจ้า เจ้า แม่ก๋ำลังใจ๋เน่อ อ่ะ เจ้า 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 ก๋ำลังใจ๋เจ้า เจ้า อ้าว ฮัลโหล แม่สายทองเนาะ เจริญพร เจริญพร แม่สายทอง แม่เพียร อำเภอจุน เจ้า กราบไหว้สาเจ้า กี้มันหายไปแล้วค่ะ น่ะ มันยั่วไปอ่ะ เจ้า กี้มันหายไปเลย มันสายส้นเข้ามา มันเข้า เข้า เข้า มันยั่วไปเลยอะ เข้า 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 มันยั่วไปเลยอะ เจ้า พระธรรมคำสอนเข้าใจ๋ดีเนาะเจ้าเนาะ ชัดเจนดี เป๋นก๋ำลังใจ๋หื้อแม่ทุกคนเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านมหาเป๋นแม่เจ้า เจริญ เจริญพร แม่เพียร อ่ะ แม่สายทอง คนน่ะ ป้อกั๋นคือยั่วไปหั้นน่ะ น่ะ แม่สายทอง เจ้า อันท่านมหาเจ้า ฮะ เจ้า อันเนี้ย อันความขวัญของเมืองละปูนคำเนี่ยเจ้า พระเด่นพระรอดขังลำไยดัง กระเทียมดี ประเพณีงามจามเทวีศรีหริภุญชัย ความขวัญของเมืองละปูนเจ้า เจ้า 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 ชัดเจนเดียว ชัดเจนดีเจ้า โมทนาเน่อ ท่านมหาอู้นี่ชัดเจนเลย ตี้คนโทรเข้านี่เสียงบ่ค่อยได้ชัดนะ ได้ยิน บางคนเฮาฟังหาเปิ้นเสียง เสียงอยู่ไหนวะน่ะ บางคนน่ะ นั่นก่ะ โทรศัพท์มันถ้าอย่าแปลงไปก่ะ นั่นก่ะว่าอยู่ ให้ได้ไปซื้อโทรศัพท์อย่างถูกๆ วะน่ะ เจ้า ยังมีสองเครื่องเดี๋ยวเนี่ย 2,000 ไปเครื่อง อันนี้ก็มีสองเครื่องเนาะ บางเบอร์แหมเบอร์เปิ้นบ่ฮู้จักกั๋น วันทูคอลนั่นก่ะเจ้า เจ้า โมทนากับแม่เน่อ เจ้า ท่านให้กำลังใจนะเจ้า กราบไหว้สาเจ้า เจ้า แม่ปราณี เจ้า ไหว้สาเจ้า เต็ง อันนั้นนะ แม่ปราณี เต็งเข้ามาโทรจ๋นได้ละ ฟังแล้วก็ม่วนดี แม่น็อกได้ 2 วันแล้วน่ะ จะหาฟื้นเนี่ย วันเนี้ย อัน เป๋นไข้ก่ะ เป๋นหวัดนะ หวัดแต่หวัดว่านะ กิ๋นเห็ดถอบนักแล้วไปก่ะ เออ บ่ได้กิ๋น แม่ยังบ่ได้กิ๋นเห็ดถอบจับแก่นจ้ะ นึกว่ากิ๋นเห็ดถอบนักแล้วมันมีแฮงนะ แล้วก๋ำลังใจ๋เน่อ ว่าแม่เน่อ หื้อแม่หายโวยๆ เน่อ อ่ะ เจ้า ฟังเปิ้นโทรเปิ้นก็ม่วน จะม่วน แม่นอนฟังเนี่ย เจ้า เจ้า หื้อก๋ำลังใจ๋ แม่ใจ๋มันห่าง แล้วแม่พอโทร ลองโทรเน่อ แม่โทรหาตุ๊เจ้าสักตุ๋นได้ไปสองสามวันละ ก็น่าว่าฟังบ่ได้ยินเสียงนี่เนาะ เออ แม่บ่ได้โทรนะ แม่บ่ค่อยสบายได้ 3 วันกั๋นน่ะ นั่นน่ะ ปัญหา ก็ หาลูกฟื้นวันนี้นี่ ปันหอม เจ้า สายไปเข้าเนาะ เจริญปอน อ่ะ เจ้า ไหว้สาเจ้า แม่น้อยสุขสบาย ไหว้สาเจ้า ท่านมหา แม่น้อยสุขสบายก็ให้สุขสบายเน่อ เจ้า ท่านมหาเจ้า ว่าจะได้ มหาประกาศรายจื้อแม่ตะกี้นี่มันผิดนะเจ้า เพราะว่าแม่สองคนกั๋นนึ่งเนาะ สองคนสังเนาะ เจ้า สองคนสังนึ่ง บ่ใจ้คนละสังนะ กั๋วได้คนละสังอ่ะ บ่ใจ้ อัน ก็ท่านก็เคยอู้ทั่วๆ ไปเนาะ มีน้อยให้น้อย จ่ายน้อย ใช้น้อย ทำบุญน้อยน่ะ แม่บ่ค่อยมีคนหาให้แม่เนาะ เจ้า สองคนเป๋นนึ่งสังเนาะ เจ้า แม่นุกูลกับแม่น้อยนะ จื้อนี่ถูกแล้วเนาะ จื้อนี่ถูกแล้วเจ้า แต่มัน แม่น้อย สังมันนักไปหน่อย หยังก็เจ้า จื้อนี่กูถูก อันสังมันนักไปหน่อย เป๋นหยัง เป๋นหยัง สองคนหนึ่งสังเนาะ เจ้า ได้เลย ได้เลย เจ้า อนุโมทนากับแม่เน่อ สายส้นเข้ามานี่ เจ้า ไหว้สาเจ้า เจ้า แม่น้อยสุขสบาย 0861875325 อ่ะ แม่จันจิรา นินโขง เจริญปอน เจ้า ไหว้สาเจ้า ตะกี้ขาดไปอัน รายจื้อขาดไปสองคนนะเจ้า ขาดไปมันอยู่กะ แม่รจนา คำพีระภัย เดี๋ยวๆ แล้วก็แม่ลาวัลย์ เดี๋ยวๆ สิริ แม่ อยู่ตั้งแต่นะเจ้า แม่รจนาเนาะ เจ้า คำพีระภัย เจ้า ต้นแหนเหมือนกั๋น เจ้า นั่น แล้วก็แม่ลาวัลย์ สิริแก้ว แม่ลาวัลย์ สิริแก้ว เจ้า อันต้นแหนเหมือนกั๋นเจ้า ต้นแหนเหมือนกั๋นเนาะ คนละสังเนาะ เจ้า คนละสัง เจ้า แม่จันจิราเจ้า ใช่เจ้า เจ้าอยู่บรรจัย เจ้า แต่ว่ามันหยังดูขาดๆ เกินๆ ไปนะ เดี๋ยวเปิ้นโทรมาอีกอะ เจ้า โมทนากับแม่เน่อ เจ้า แม่จันจิรา แม่พิจิตราเนาะ เจ้า นมัสการเจ้า ตกจื้อไปเนาะ แม่ตกจื้อไปก่ะ เจ้า แล้วก็แม่จะฮับอันหลอดไฟแถมชุดนึ่งเจ้า แม่พิจิตรา ครับ นางสาวปัทมาพร สองแม่ลูกอะเจ้า นางสาวปัทมาพร เจ้า แล้วก็อัน นามสกุลหยังก่อ อินเผาค่ะ เอา อินเผาเนาะ เจ้า อินเผา แล้วก็ นึ่งสัง นึ่งสัง และหลอดไฟนึ่งชุดอะเจ้า ได้เลย โมทนาเน่อ อ่ะ เจ้า นมัสการเจ้า อ๋อ เปรียญเอกวัดลาดนี่เป๋นว่าห้างจะส่งมา แม่ก็ว่า เอ๊ะ ใผอ้ายอะ แม่นนะ อันนี้เขาเจ้าตั๋วคน อ๋อ เจ้าของอัน เจ้า เจ้า อ๋อ เจ้า นมัสการเจ้า เข้าใจ๋ดีนะเจ้า เจ้า เจริญปอน เจ้า เจ้า แม่อวน เจ้า นมัสการเจ้า โอ้ กว่าจะติดแต๊ ก็หันเข้ามาตั้งแต่เจ๊า มันสวบ สวบคนนึ่งก็สวะคนนึ่ง สวะคนนึ่งก็ยังคนนึ่งได้ เจ้า มันป่วนกั๋นเนาะ สายมันนักเนาะ สด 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 เดี๋ยวนี้ก็จี้เข้ามา เจ้า แม่สบายดีเนาะ ถ้าว่างๆ อย่าไปแอ่วเด้อ ได้ อย่าไปแอ่วหมอก ได้ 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 เจ้า ข้อยจะมาแป๋งผามวันสองวันนี่ก่ะ เจ้า เจ้า วันตี้ 11 มาฟังซอก็ได้เน่อ เจ้า เขาจะส่งน้ำกั๋นต๋อนเจ๊า ได้กิ๋นวันเนี้ย ได้กิ๋นล่ะ เจ้า เจ้าบอกว่ามาหื้อเอาลูกฮอดพุ่นมา เนาะ วันถ้ามาก็เอามาปั่นกั๋นหมดเนาะ เจ้า ไม่ใช่ 280 200 บาทก็ออกแล้วเหรอ นั่นน่ะ ตางพระบาทนี่ก็เริ่มออกเหมือนกั๋น เจ้า พระบาท ขาวอยู่เน่อ หนุ่มอยู่ บ่ได้ดำเตี้ย โมทนากับแม่เน่อ เจ้า แม่ เจริญปอน เจริญปอน ติดแล้วเน่อ 2085 แม่หยังนี่ อัน แม่ดวง แม่ดวง บ้านไหนเอ่ย อำเภอภูกำยาว โอ้ มาไก๋แหละ เจ้า แม่ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี เข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ วันนี้อันตางปู๊นก็ฟังกั๋น ฟังกั๋นนัก ตางปู๊นก็ฟังกั๋นหลายเนาะ เจ้า ฟังกั๋นหลาย ผู้สูงอายุ ภูกำยาว ฟังกั๋นกู้คน แม่เจ้าก็ได้ยินอยู่เนาะ แม่เจ้าบ่ได้ยินเจ้า แต่เมื่อคืนนี่ได้ยินทุกวัน เจ้า เมื่อคืนนี่ได้ยินชัดเจน อันโดยมากก็ฟังกั๋นเป๋นตี้เป๋นตี้เนาะ เจ้า ฟังกั๋นเป๋นหมู่ ไปโฮงเฮียนถามกั๋น โฮงเฮียนชลาลัยเนาะ โฮงเฮียน ผู้สูงอายุอะ ดงเจน ว่าโฮงเฮียน ผู้สูงอายุดงเจนเจ้า อ๋อ เขาแล้วไปตานวัด วัดนึ่งนะ วัดอยู่บนเนินเนี่ย บ่ใจ้ นั่นนี่บ่เกยได้ยินเจ้า วัดนี้ วัดนี้มันเป๋นต๋ำบลดงเจน อำเภอภูกำยาวนะเจ้า ภูกำยาวนะกะ ไปเข้าตางอัน อะหยังก็อำเภอเวียงชัยนี่เนาะ เฮ้ย กะมาตางพะเยาป่าแดดเฮ้ยกะ โอ้ เข้าตางป่าแดดกะ เจ้า คนตางเพ่มันดูไปเตื้อนึ่งนะ จะจ๋ำบ่ได้ละ ไปวัดหยังเจ้า ไปตอดผ้าป่าก็ตึงคืน ตำบลดงเจนน่ะ เกยมาก่อเจ้า ถ้าจะได้เป็นหมู่คู่คืนสีขาวเขาเนี่ยนะ ไปเตื้อนึ่งนะ ฟังกั๋นหลายก็อนุโมทนา ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า โมทนา เจ้า แม่ดวงนะ เจริญปอน โทรเข้ามาใหม่เน่อ ยังเวลาแถมหน้อยนึ่ง แหม 10 กว่านาทีเน่อ 0861875325 หลายคนโทรเข้ามา แต่บ่ได้อู้เนาะ ป้ออุ๊ยคาย บ้านป่าบงหัวง้ม แม่ป้อถวัน บ้านไร่แจ้ซ้อน เบอร์ 088015 แม่เพียร อำเภอจุนนี่ โทรมาสองเตื้อเนาะ นอกนั้นก็แม่คำดิบ บ้านศรีเวียงทอง แม่จันดี แม่นาเรือ นี่เปิ้นโทรมาบ่ติด แต่ว่ามีสายปรากฏอยู่ตี้นี่ ป้อหนานบุญเทียบ นาหมื่นน่าน อันนี้เปิ้นก็โทรเข้ามา ป้ออุ๊ยคาย อ๋อ ฮู้จักดีเนาะ ก็ละ ลำดับจื้อมันมีนี่อะป้อเอ๋ย อ๋อ กึ๊ด กึ๊ดเติง อู้ก็กึ๊ดเติงหาคนนั้นหน้อยคนนี้หน้อยได้ ครับผม บ่ได้ โอ้ เต็มอกเต็มใจ๋ โอ้ เข้าหลักเข้าเกณฑ์ดี บ่ต้องอีห่างความหาเทศน์นี่หวา เหมาะ เหมาะอะไรมันกะ เหมาะ เหมาะอะไรมันกะ เต็มอกเต็มใจ๋ โอ้ย เข้าหลักเข้าเกณฑ์ดี บ่ต้อง บ่ได้อันปะหน้ากั๋น แต่ก็ได้ยินเสียงกั๋นเนาะ นั่นน่ะ โอ้ ขนาดหน้าก็ได้ ว่า อุ้ย ไปบ่ได้อะ ไปไหนก็บ่ได้นะ พิการนะ อุ้ย พิการเนาะ นั่นกะ อันสักวันจะโผล่มานี่ เขาไปหันแต่วัดเนี่ย เออ ว่าสักวันจะมาแอ่วหาตางเพ่ ว่าไปหาโอกาสดีๆ ก่อน โอ้ ถ้าท่านมาแอ่วหาก็ อุ้ย ก็ยิ่งดีแต๊กะ นั่นก็เซาะหาจังหวะโอกาสเวลา บ่า อาจจะไป บ้านป่าบงน่ะ ตำบลหัวง้มนะ อำเภอฝางนะ อำเภอฝาง เขาตึงฮู้ เขาถาม เขาตึงฮู้ อยู่ใก้วัดป่าบงเนี่ยเนาะ ครับผม วัดป่าบง ป่าบง วัดเขื่อนเมืองเนี่ย วัดเขื่อนเมือง วัดป่าคาเขื่อนเมืองเนี่ย ยังบ่ อายุน้อยอยู่ 55 ป้อเอ๋ย โอ้ย ป้อ อุ้ย นี่ยัง 88 เข้ามาปี๋นี้กั๋นนะ นะ อยู่เป๋นนั่น ฮ่มโพธิ์ฮ่มไทรกับลูกกับหลานไปเรื่อยๆ ก่อน ขอท่านพระมหาอยู่สุขสบายเน่อ อายุมั่นยืนยาวเน่อ ขอบุญธรรมะนี่ขอฮักษาฮักษาท่านพระคุณเจ้าเน่อ เหมือน เปิ้นจะเจ็บจะเป๋นเน่อ เหมือนกั๋นเน่อ ป้อเน่อ ครับผม เจริญปอน ป้ออุ๊ยข่าย แม่จันป่างิ้ว โอ้ ถ้าจะนอนอู้นี่ น่ะ สีจะนอนอู้ไว้เนี่ย สี เสียงมันเหมือนนั่งเนาะ ถ้านอนอู้มันตึงเสียงมันบ่เต็มตี้ได้ อากะ เจ้า ฟังชัดเจนเนาะ เจ้า เจ้า นั่นนะ นั่งฟังอ่านจื้อนะ แม่ร่วมฟังมันเดี๋ยวตี้ดินน่ะ แกเอากลับมา ตี้ดินเนาะ เจ้า เจ้า ตี้ดิน นั่งฟังตั้งแต่เช้าอะ ลักฟังเหมือนกั๋นนะแหละ ลักฟังอยู่ เข้ามาในห้องมาดูนี่ อาบน้ำก่อนดูนี่ โมทนาแม่เน่อ เจ้า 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 ป้อหนานเศรษฐ์นาน้อย ฟังชัดเจนนี่ป้อเนาะ ครับ ชัดเจนดีครับ เข้าใจ๋ดีเนาะ เข้าใจ๋ดี ฟังก็ม่วนดี วันตี้ 30 มาเน่อ มีคนไปครับ ว่าเราบ่ได้ถามปานนั้นเที่ยว บอกนิมนต์ต้านพระครูสุจินต์ด้วยเหรอ ครับ ต้านพระครูปาไปแค้นเนาะ ว่านิมนต์ต้านพระครูโดยวันนั้นว่าปะกั๋นต้านอาจ๋ารย์บรรยงกำอะ ครับ วันดำหัวว่านิมนต์มาหื้อได้เนาะ เบอร์หยังก็จะได้ย้ำเปิ้นกำ ครับ มาตวยกั๋น มาหากั๋น มันก็ม่วนเปิ้นกำละป้อเอ๋ย ครับ มาบ่หลาย แต่ก็มาด้วยน้ำใจ๋ จะคิดฮอดคิดเถิงอยู่นะ เจ้า เจ้า โมทนาป้อเน่อ ครับ ไหว้สาครับ ฮัลโหล 0 ติดแล้วเน่อ 018 08015 อ้าว ป้อหนานบุญเทียบ เจริญปอน โทรเข้ามาใหม่เน่อ หลุดไปละ เหลือเวลาแถม 5 นาทีเน่อ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เพราะว่าโทรเข้ามาได้ฮับพ่อง บ่ได้ฮับหลายเนาะ ถือว่าได้มีโอกาสร่วมกั๋น แม่นำ ป้อครูดิเรกก็โทรเข้ามาเนาะ ก็บ่ได้ฮับสักกำ ป้ออุ๊ยข่าย แม่คำมูล ห้างต่ำ แม่ใจ๋ น้ำลัด แม่ขันคำ สุภาชัย ป่าฮวก ก็สายหลุดไปอะเนาะ แม่คำปัน สันปิง อันนี้ก็เปิ้นโทรมาสองเตื้อสามเตื้อเนาะ ก็ต้องขอสุมาอภัยไว้ ณ ที่นี้โดย เพราะว่าสายเข้ามันเข้ามานัก 8015 นี่ก็โทรเข้ามาสองเตื้อ มันก่ำลังอู้กั๋นก็ยังหลุดไปอะเนาะ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้มีโอกาสโทรเข้ามาหื้อก๋ำลังใจ๋กั๋น แหมสายสุดท้ายเนาะ ป้อหนานบุญเทียบ ครับ กราบนมัสการท่านเจ้าครับ ฟังชัดเจนนี่นะ วันนี้อู้บ่โวยก่ะ ครับ ชัดเจนดี ผมฟังต้านมหาได้ปราศรัยต่างๆ นานา ก็เป๋นตี้คติเตือนใจ๋ของผู้สูงอายุของอันอำเภอนาเมินขนาดนักครับ เหมาะๆ เนาะ เหมาะครับ ผมก็อยากใค่ไปเหมือนกั๋นนะครับ ผมอยากปรึกษาท่านพระครูสุจินต์เหมือนกั๋นครับ ปากั๋นมา พระครูสุจินต์ก็จะนิมนต์เปิ้นอยู่นะ ครับ ครับ ผมจะโทรไปถามต้านพระครูสุจินต์กั๋น สักกั๋นนี่ก่ะ มาสักกั๋นก็ได้ ครับ ไปมาหาสู่กั๋นมันก็ม่วน เวลาตางปุ้นมี ครับ ตางเพ่ก็จะไปนะก่ะ โมทนากับป้อเน่อ ครับ กราบนมัสการท่านเจ้าครับ จะเจริญปอนเนาะ อ้าว ญาติโยมสาธุชน เหลือแถม 5 นาทีเน่อ ก็คงจะยุติก๋านฮับสายเนาะ เพราะว่า เวลาจะล่ำจะลากั๋นก็มีน้อยเนาะ ญาติโยมโทรเข้ามา มีสายแม่เสงี่ยมท่าเสด็จ แหมสายเนาะ แม่ตุ๊บ้านล้อง เจ้า ฟังอยู่เน่อ ฟังก๋ำลังใจ๋กั๋นเนาะ เจ้า โมทนา ได้ ได้ ได้มากะ อันแม่ไปบ่ได้อะพระอาจารย์ ฝากมาก็ได้ บ่เป๋นหยัง เจ้า แม่จะพาโยมมาลีไปอู้กั๋นแล้วนะ แม่จะพาไปวันตี้ 30 ปู้นเน่อ เจ้า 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 ไหว้สาเจ้า โมทนา แม่แก้ว อำเภอแม่ใจ ค่ะ ไหว้สาต้านมหาเจ้า แม่ฟัง แม่ได้พัน ตกมาบ่าเดี่ยว ตันได้ฟังหน้อยเดียว มีงานขาวดำเนาะ เจ้า ใต้เนี่ย ใต้นี้ ได้ฟัง ตันได้ฟังเล็กน้อย ยังแควน ก๋ำลังใจ๋เน่อ ต้านมหาเน่อ โมทนา อ่ะ เจ้า ไหว้สาเจ้า เจริญพร แม่จ๊ะ แม่แก้ว อำเภอแม่ใจเนาะ อ้าว ญาติโยมสาธุชนท่านผู้ฟังทั้งหลาย เวลาก็ไล่หลังมาเหลือแถม 3-4 นาทีเนาะ แม่เสงี่ยม เทพเสด็จ แม่ไล ปราบเตจะ แม่เสา แม่ศรีพันธ์ แม่แสงทอง แม่เจนจีรา แม่เรือน แสนตอ แม่วรพันธ์ หนองหล่ม เจเจ ป้อบุญ แม่บุญปั๋น ศพเตี้ย แม่ตุ๊ แม่แก้ว อำเภอแม่ใจ แม่อวน กิติลังกา แม่ดวงเดือนนะ แม่ดวง อำเภอภูกามยาวเนาะ ป้ออุ๊ยข่าย แม่จั๋น ป่างิ้วเนาะ แม่สายบัว สันหม่อเม่า แม่หลวงฝน แม่รัตดา พะเยา แม่เพียร อำเภอจุน ป้อบุญธรรม โป่งหนอง แม่ดวงเดือน แม่เพ็ญ ท่าช้าง แม่สายทอง ธัญญาแก้ว แม่ปราณี แม่สุข นี่ก็ถือว่ามีโอกาสได้ฟังน้ำธรรมคำสอนป้อหนานเศรษฐนะ เพราะทุกคนทุกท่านมีกัลยาณจิตอันแรงกล้า ปากั๋นโทรเข้ามาคนละน้อยสองน้อย ได้โทรอู้กั๋นพ่อง บ่ได้โทรอู้กั๋นพ่องเนาะ แต่ตี้จะหื้อสบายสบายก็หลังจบรายก๋านแล้ว หรือวันๆ ได้ว่างๆ ก็โทรเข้ามาได้ อันนี้ได้อู้กั๋นสบาย เพราะว่าตึงมีสายร่วมกั๋นเนาะ ทั้งนี้ทั้งนั้นอาตมาภาพก็มีกัลยาณจิต ฮับเอาคุณงามความดี จิตใจ๋อันประกอบด้วยศรัทธา วิริยะ อุตสาหะ ตั้งอกตั้งใจ๋ แทนตี้จะหลับจะนอนก็บ่ละฮีต บ่ละฮอย สืบสาว สืบยาว สาวกว้าง เอาน้ำธรรมคำสอนตี้เฮาต้านตังหลายได้ร่วมด้วยช่วยกั๋น แม้บ่ได้เดินทางมาร่วม แต่ก็ส่งจิตส่งใจ๋ น้ำเพชรตี้ว่าใสๆ ยังสู้น้ำใจ๋ตี้บริสุทธิ์บ่ได้ ท้ายตี้สุดนี้ขออ้างอิงเอาคุณพระศรีรัตนตรัย เมืองน่านพระธาตุแจ้แห้ง เมืองแป้พระธาตุจ้อแฮ เมืองลำปางพระธาตุลำปางหลวง เมืองละปูนพระธาตุหริภุญชัย เมืองเจียงฮายพระธาตุเจ้าดอยตุง เมืองเจียงใหม่พระธาตุดอยสุเทพ พระธาตุเจ้าดอยน้อย พระธาตุเจ้าสะหลีจอมตอง อภิบาลประทานพร หื้อญาติโยมสาธุชนตี้ฟังรายก๋านนี้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืนกั๋นทุกคนทุกท่าน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อนุโมทนา ทั่วกั๋นทุกท่านทุกคน เตี้ยงแต๊แด่เต๊อะ Catusaccasattaṃ rasaṃ ye piviṃsu narāsabhā. Taṇhaṅkarādayo buddhā 28 nāyakā, sabbe patiṭṭhitā mayhaṃ matthake te munissarā. Sīse patiṭṭhito mayhaṃ Koṇḍañño piṭṭhibhāgasmiṃ Moggallāno ca vāmake. Dakkhiṇe savane mayhaṃ āsuṃ Ānandarāhulo, Kassapo ca mahānāmo ubhāsuṃ vāmasotake. Kesato piṭṭhibhāgasmiṃ suriyo va pabhaṅkaro, nisinno sirisampanno Sobhito munipuṅgavo. Kumārakassapo thero mahesī cittavādako,